เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุพุทธธรรมนำสุข FM ความถี่ 91.0 เมกะเฮิรตซ์ คลื่นสีขาว เพื่อปวงชนชาวประชา ส่งสัญญาณไปหลายคลื่นหลายสถานี บ่ว่าจะเป๋นสันป่าตอง วัดฝายหิน อำเภอเมืองเจียงใหม่ อำเภอฝาง อำเภอเวียงป่าเป้า อำเภอพาน จังหวัดพะเยา จังหวัดน่าน และก็คลื่นใก้ฮิมถิ่นใก้บ้านวัด ตางเหนือตางใต้ในทิศตังสี่ ตี้ครูบาอาจ๋ารย์ก็ดี ญาติโยมสาธุชนฮับคลื่นต่อกั๋นเป๋นทอดเป๋นทอดก็ดี น้ำธรรมกำสอนในตางพระพุทธศาสนาประจ๋ำค่ำคืนนี้ เป๋นค่ำคืนของวันพระนะ ญาติโยมสาธุชนตังหลาย วันนี้เป๋นวันศีล เป๋นวันพระ ญาติโยมสาธุชนก็อาจจะว่าไปกิ๋นไปตาน ทำบุญเหนือเหนือใต้ใต้ก็อาจจะมี ช่วงนี้เป๋นช่วงเทศกาลงานถวายเตียน หลอดไฟฟ้า น้ำมันเติมตะเกียง ผ้าอาบน้ำฝน หลายวัดหลายวา หลายสำนักสงฆ์ หลายตี้พักสงฆ์ ตี้สำคัญคือคลื่นสีขาว เฮาญาติโยมสาธุชนตังหลาย จะได้ไปกิ๋นไปตานกั๋นวันตี้ 21 เป๋นวันอาทิตย์นะ เป๋นวันอาทิตย์ตี้ 21 รายก๋านธรรมะทุกสถานีทุกรายก๋าน ก็จะได้ประชาสัมพันธ์บอกเอิ้นเจิญจวนหื้อป้อแม่ปี้น้องป้อออกศรัทธา ทายกทายิกาตังหลาย ได้น้อมเอิ้นเจริญพรบอกต่อๆ กั๋นไป เรื่องรถ เรื่องรา เรื่องกลุ่มคณะตี้จะไปกิ๋นไปตานกั๋นนั้น วันอาทิตย์ตี้ 21 เดือนกรกฎานี้ ปะกั๋นตี้วัดแม่อายหลวง ปี้น้องตังแม่อาย ปี้น้องตังฝาง ปี้น้องตังไชยปราการ ก็จะได้พบปะกั๋นเน่อ วันตี้ 21 ถ้าฟังคลื่นนี้อยู่ รายก๋านตี้ญาติโยมก่ำลังฟังอยู่นี้ นำเสนอโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน กำเดียว 9 โมง 15 นาที จะเปิดสายตังแม่อาย ฝาง ไชยปราการมาก่อนเน่อ 9 โมงคือ 21 นาฬิกา 15 นาที จะฟังเสียงปี้น้องตังฝาง แม่อาย ไชยปราการก่อนเน่อ 15 นาทีแรก ปี้น้องตังใก้ตังฮิมตังเหนือตังใต้นี่ก็หลังจาก 3 ทุ่มเกิ่งไปแล้วก้อยโทรเน่อ ว่าย้ำแถมกำเน่อ 21 นาฬิกาหรือ 9 โมงเมื่อคืน 15 นาทีจะเปิดสายหื้อปี้น้องแม่อาย ปี้น้องฝาง ปี้น้องไชยปราการ ลองเช็คสัญญาณว่าวันตี้ 21 พร้อมรับหรือยัง เสียงตี้ญาติโยมก่ำลังฟังนี้ เป๋นพระตี้ไปติดต่อประสานงาน ซึ่งวัดแม่อายหลวง วัดพระธาตุปู่แจ้ วัดพระธาตุสีส้มสุข สามจุด อำเภอแม่อาย วันตี้ 21 จะได้เลี้ยงอาหารเจ๊า วันตี้ 21 กรกฎา จะได้เลี้ยงอาหารเจ๊าปี้น้องตังเจียงใหม่ ละปูน เจียงฮาย โดยประมาณ 130 คันตู้นะ โดยประมาณ 130 คันตู้นะ อันนี้ยังไม่แน่นอน อาจจะขึ้น อาจจะลงนะ เพราะฉะนั้นวันนี้สายอาตมาภาพก็มาเพิ่มแหมเนาะ แม่น้อยหนองเต่าคำนะ กั๋นนึ่ง โยมแสง ร้องเครือกวาว นึ่งกั๋นเนาะ แม่ฟองคำ ป่าไผ่ลายต้า แถมกัณฑ์นึ่งนะ สี่กัณฑ์ ปี้น้องตังป่ามูลกัณฑ์นึ่ง ปี้น้องป่ามูลเบาะพระบาท ทีแรกก็กัณฑ์เดียว บ่าเดี่ยวนี้เพิ่มแถมกัณฑ์นึ่ง รวมแล้วประมาณห้ากัณฑ์ตี้เพิ่มนะ เพิ่มได้เรื่อยๆ ญาติโยม อันนี้ก็แจ้งได้เนอะ เพิ่มได้อยู่นะ แต่เป๋นเบอร์ไหนไม่ต้องเครียด ไม่ต้องเคร่ง ไม่ต้องใส่ใจอะไรมาก ได้ไปเหมือนกั๋นทุกคน ที่สำคัญหนึ่งคน 100 หนึ่งคัน 1,000 เพื่อสถานีนะ ญาติโยมสาธุชนตังหลาย ญาติโยมตี้ได้เบอร์ไปแล้ว โดยเฉพาะเบอร์ 51 เถิงเบอร์ 60 นี้ อาจจะสับสนนิดหน่อย อาจจะมีก๋านเปลี่ยนแปลงกั๋นนิดหน่อยนะ เพราะฉะนั้นบ่ต้องเคร่งเครียด อาตมาภาพและอ้ายบุญเลิศจะโทรประสานงานไปเองนะ แล้วก็บ่ต้องโทรหากั๋นบ่อยนัก ถ้าว่าได้เบอร์ไปแล้ว บ่ต้องกั๋วบ่ได้ไปนะ คือทำตั๋วนิ่งเงียบนะ ถ้ามันเข้าใจ๋ยังใดจะเช็คไปเองเนอะ ญาติโยม ทำความเข้าใจ๋เพิ่มได้เรื่อยๆ ฝั่งปู๊นก็เพิ่มตี้ท่านผู้อำนวยก๋าน ฝั่งนี้ก็เพิ่มตี้อาตมาภาพ เพราะฉะนั้นสำหรับวันตี้ 21 ตี้จะเถิงนั้น อาตมาภาพ และคณะแห่ และคณะญาติโยมบางส่วน ก็คงจะเดินทางขึ้นไปล่วงหน้า เพราะจะต้องไปแห่ฮับหมู่เฮาเหล่าเจ้าข้าตี้วัดแม่อายหลวง อาจจะออกตี 1 ตี 2 หยังก็ว่าไป อาจจะไปจัดสถานที่ตี้รองรับในก๋านทำบุญของญาติโยม เพราะฉะนั้นแก้จุดตี้มันเป๋นปัญหา เรื่องปัจจัยไทยทานตี้เฮาจะไปเกณฑ์ถวาย ไปเถิงก็จะได้ใส่ทุกเก้าวัดก็เก้ากระสอบเก้าถุงเนาะ ดอกไม้ถุงนึ่ง เพราะปี๋แล้วดูแล้วมีข้อบกพร่องนะ ก็จะแก้จุดบกพร่อง จะเอาพระเอาเณรไปในก๋านต้อนรับญาติโยมก่อนล่วงหน้านะ ก่อนล่วงหน้าจะได้ไปเรียนหื้อท่านผู้อำนวยก๋านทราบต๋ามกำ ต้องเสียสละเพื่องานของเฮาเนาะ ไปเดินไปเถิงเรียบร้อย จะเอาคนไปตวย จัดหั้นจัดนี่รองรับ เมื่อญาติโยมทำบุญเรียบร้อยปุ๊บ ก็จะเอามาแยกแยะเป๋นอย่างเป๋นอย่าง รวบรวมปัจจัย อาจจะต้องใจ๊เวลาเมินหน้อยวัดแรกเนาะ เพราะว่าจากแม่อายมาฝางมันก็บ่จะหาไก๋ จากฝางมาชัยปราการก็บ่จะหาไก๋เนาะ เพราะฉะนั้นเฮาต้องเช็คทุกบาททุกสตางค์เป๋นสิ่งตี้มันมีค่า ญาติโยมตั้งใจ๋เอามาน้อมเกณฑ์เวรถวาย นึ่งน้อย น้อยนึ่งก็ถือว่ามีค่า ครูบาเจ้าวัดพระพุทธบาทตากผ้าท่านกล่าวว่า ปัจจัยตี้ญาติโยมน้อมเกณฑ์เวรถวายนั้น ถ้ามันไปสะหลำกำกาอยู่ตังใด ได้สันจิจะตั้งใจ๋เอาไปก็ดี อสันจิจะบ่ได้ตั้งใจ๋เอาไปก็ดี มันจักเป๋นบาป มันจักเป๋นกรรม มันจักเป๋นเวร มันจักเป๋นทุกขเวทนา ครูบาเจ้าวัดพระพุทธบาทตากผ้า เปิ้นบอกว่าน้อยเต้าแหนบ แหลบเต้าเข็มนะ เพราะฉะนั้นสำหรับจิตอาสานั้นก็ถือว่าเวลาเฮานับสตางค์ร่วมกั๋น เช็คสตางค์ร่วมกั๋น กระเป๋าไม่ต้องเอาเข้าไป ย่ามไม่ต้องเอาเข้าไป ตี้มันเป๋นสล็อกออกแอกในเนื้อในตั๋ว เฮาบ่ต้องเอาเข้าไป เพราะเพื่อความบริสุทธิ์ใจ๋ รวบรวมเรียบเรียงเรียบร้อย ก็ลงเป๋นน้ำบัญชีถวายท่านผู้อำนวยการ จะได้แยกแยะวัดละเท่านั้นเท่านั้นนะ ญาติโยมสาธุชนท่านผู้ฟังตังหลายต้องเข้าใจ๋ ถ้าเฮามีใจ๋ตี้บริสุทธิ์ เฮาก็บริสุทธิ์ต่อกั๋น ทั้งต่อหน้าและลับหลัง เพราะฉะนั้น สตุ้งสตังค์ปัจจัยมันเป๋นเคิน มันเป๋นเรื่องตี้คอขาดบาดต๋าย อาจจะเสียน้ำใจ๋อะหยังกั๋น สำหรับญาติโยมตี้จะร่วมทำบุญ ก็ใส่ซองไปหื้อมันได้เก้าซองเนาะ ผอ.เปิ้นก็คงจะว่าไปแล้วเป๋นบางส่วน ใส่ไปเก้าซอง สวยดอกไม้ก็เก้าสวยนะ เก้าสวยเก้าซอง ตางคณะกรรมการเฉพาะกิจก็จะได้รวบรวมปัจจัย เอาไป สำหรับปัจจัยดอกไม้นี่เฮาบ่ต้องเอาไปไว้ บ่ต้องเอาไปอันกำเดียวหมดเนาะ ทำไปเก้าวัดก็เก้าสวย เก้าสวย เก้าวัดเก้าสวยเนาะ เอาปัจจัยใส่เก้าถุงเรียบร้อย เก้าซองเรียบร้อย เฮาก็ไปทำภาระธุระส่วนตั๋ว อาตมาภาพและอาจ๋ารย์เค อาจ๋ารย์แดงคงจะล่วงหน้าขึ้นไปก่อน เพื่อจะได้ไปประชาสัมพันธ์ล่วงหน้า คณะแห่ก็จะแห่ฮับนะ มันจะได้ม่วนนะ เสร็จเรียบร้อย เช็คสตางค์อย่างเรียบร้อย บ่ เฮาจะตาน เฮาก็วนอุโบสถ วนวิหารตี้เปิ้นจะได้ร่วม เปิ้นฮ้องว่าวนสามรอบ แห่กั๋นม่วนงันสันเล้านะ อันนี้ถือว่าเป๋นระเบียบกำหนดก๋านตี้จะได้ทำกั๋นวันตี้ 21 อาตมาภาพก็คงจะเป๋นผู้บังคับบัญชาเฉพาะกิจส่วนนั้นเนาะ เพราะฉะนั้นถือว่าคณะแห่ก็จะได้เอาตังคณะสะปุงน้อยไป วันนั้นเปิ้นมาแห่หล่อเตียนนะ เป๋นสุภาพสตรีเนาะ เปิ้นจะได้ไปแห่หื้อเป๋นตี้ม่วน เสร็จจากวัดแรกแล้ว คณะแห่ก็ต้องเดินทางล่วงหน้าไปก่อน ไปรอแห่ฮับจุดตี้สองต่อไป จุดตี้สองเสร็จเรียบร้อยก็ต้องไปจุดตี้สามรอฮับต่อไป อันเนี้ยเป๋นก๋านสร้างบรรยากาศตี้ม่วนงันสันเล้านะ ม่วนงันสันเล้า เพราะฉะนั้นเฮาก็ฮับผิดชอบเฉพาะกิจกั๋นไปเป๋นช่วงเป๋นช่วง ลดจ๋ำนวนนัก ลดจ๋ำนวนหลาย ต้านเบอร์อะหยัง มากับใผคนใด สุขภาพเป๋นจาใดพ่อง เป๋นเรื่องตี้จะต้องทำความเข้าใจ๋ว่า เอ๊ะ เฮาจะพยายามสร้างปัญหาหื้อมันน้อยนะ ก่อปัญหา จ้วยกั๋นแก้ปัญหาหื้อมันนักๆ เรื่องยุกเรื่องยา บางปี๋ญาติโยมไปก็ไปเป๋นลมพ่อง ไปเป๋นลืมกิ๋นยาอันนั้นอันนี้พ่องนะ ปิ๊กมาเป๋นอัมพฤกษ์ เป๋นอัมพาต เป๋นอันนั้นอันนี้ก็ทำหื้อลูกเต้าเหล่าหลานจะได้ซ้ำเติมเฮานะ เพราะฉะนั้นญาติโยมสาธุชนตังหลาย เป๋นอะหยัง เป๋นเจ็บเก๊าเมาหัว เป๋นไข้อั๊วไข้ฮาก ก็ต้องเตรียมวัสดุอุปกรณ์ตี้ญาติโยมจะต้องเอาไปเอง เพราะวัดตี้เฮาไปนี่มันเป๋นวัด เปิ้นว่าศิลปะไทยใหญ่ เพราะฉะนั้นถือว่าเป๋นสถานตี้เฮาไป วัดแม่อายหลวงเป๋นจุดตี้นึ่ง คณะอาตมาภาพก็คงจะต้องล่วงหน้าไปก่อน เรื่องก๋านป่อยรถป่อยลานี่ ผอ.ผู้อำนวยก๋านเปิ้นจัดก๋าน ญาติโยมสาธุชนทุกท่านต้องทำความเข้าใจ๋ จะเพิ่มเติมรถ มันมีคนล้นรถนะ ทั้งนี้ทั้งนั้น รถอาตมาภาพก็จะได้สำรองไว้คันนึ่งนะ เพื่อจะได้รองรับโยมแม่บ้านอำเภอเสริมงามเนาะ โยมแม่อำเภอเสริมงามก่ะ เปิ้น หรือวังเหนือเนาะ ว่าอำเภอเสริมงาม ตี้เปิ้นจะมานอนลูกกับบ้านลูกบ้านหลานเปิ้นแถวอำเภอเมืองละปูนก็แจ้งย้ำนะครับเนาะ รถคันใดถ้าฝั่งอำเภอป่าซางว่า รถมันล้นรถ คนมันล้นรถก็แจ้งมาได้เนาะ แจ้งมาตี้อาตมาภาพ ปี๋แล้วอาตมาภาพสำรองรถไว้ห้าคัน ไปได้ไป บ่ได้ไปก็คือได้ 500 อยู่แล้ว เพราะฉะนั้นก็ต้องสำรองไว้เหมือนกั๋น กั๋นพลาด ถ้าว่าเปิ้นได้ไป เปิ้นก็จะได้ต๋ามนั้น ถ้าเปิ้นบ่ได้ไป เปิ้นก็กิ๋นฟรีไป 500 เพราะหยัง เพราะมันเกิดก๋านล้นกา พลาดกา จะเยียะจาใดอะ โดยเฉพาะท่านตี้หารถโดยตั๋วของท่านเอง ปี้น้องสะหลีจุมแถมคันนึ่ง แม่ลำดวนเนาะ โยมลำดวนแถมคันนึ่งนะ ตี้เปิ้นแจ้งมาว่า คือรถเปิ้นจัดหาเอง รถร่วมอะ รถร่วม รถร่วม โยมแสงก็รถสถานีแถมคันนึ่ง แสง ร้องเครือเก่า ถ้าจบรายก๋านหรือวันพูกเจ๊าก็โทรหาได้เนาะ โยมแสงร้องเครือเก่า รถสถานีนึ่งคัน โยมแม่ฟองคำป่าไผ่ลายต้า รถร่วมนึ่งคัน โยมแม่ลำดวน รถหาเองนึ่งคันเนาะ อันนี้ก็ถือว่าเป๋นญาติโยมตี้เปิ้นเพิ่มเติมมา บ้านพระบาทแถมคันนึ่ง อันนี้ก็ถือว่าเป๋นรถตี้จะได้ร่วมกั๋น ถ้าท่านบ่คิด บ่เครียด บ่เคร่ง รถคันใดก็ไปได้ ขอหื้อมันได้ไปเนี่ยก็แจ้งความประสงค์มาได้ รถมัน รถ 10 คันมี 12 รถ 10 คันมี 10 หรืออาจจะเฉลี่ยกั๋นลงก็ได้นะ แต่ถ้ามันมีปัญหาแก้บ่ได้ก็แจ้งมาตี้อาตมาภาพ ก่อนวันตี้ 20 เนาะ ก่อนวันตี้ 15 เนาะ ก่อนวันตี้ 15 ว่า รถอี่แม่มันล้นนะ ท่านมหา อินดูเขา เขาหื้อไป ปี้น้องตังนั้นตังนี้ก็แจ้งได้เนาะ ตังนี้ตังนั้นก็ถือว่าจ้วยกั๋นไป แต่อาตมาภาพและคณะแห่ บางส่วนก็จะต้องเดินทางล่วงหน้า รถใส่เตียน รถใส่หลอดไฟ รถใส่น้ำมันเติมตะเกียง รถใส่ผ้าอาบน้ำฝน สำหรับน้ำมันเติมตะเกียง ญาติโยมก็จะได้ไปร่วมกั๋นปู๋จาตี้หน้างานเนาะ ต๋ามเจตนานั่นน่ะ วัดละ 50 ขวด วัดละ 50 ขวด หลอดไฟก็ชุดละ 200 แล้วก็ผ้าอาบน้ำฝนก็วัดละ 50 ผืน ต ต๋ามเจตนาของต้านนะญาติโยม เพราะฉะนั้นส่วนนึ่งก็จะเอาชำระ ส่วนนึ่งก็จะเอาเข้าสถานี รวบรวมกั๋นเป๋นกิจจลักษณะในวันตี้ 21 นะ อาตมาภาพก็หื้อไปปู๋จาตี้หน้างาน เพราะตางปุ้นนี่เปิ้นมีตะเกียงเติมน้ำมัน เปิ้นฮ้องว่าชุดตี้จะเติมน้ำมันเป๋นน้ำมันพืชนะ ขวดน้อยๆ บ่ใจ้ขวดใหญ่ หื้อญาติโยมทำบุญต๋ามเจตนา ซึ่งก็จะถวายผ้าอาบน้ำฝน หลอดไฟฟ้า เตียนพรรษา ปัจจัยก็คือปัจจัย ปัจจัยนี่เฮาจะถวายวัดละเต้าใดนี่ก็ต้องเช็คยอดเหียก่อนนึ่ง เพื่อความเรียบร้อย หลายหลากแล้วก็หลากหลาย ทำบุญอย่างเดียวมันก็บ่ม่วน ญาติโยมก็แลกสตางค์แบงค์ซาวไปก็ได้ หรือบ่ได้ไป บ่ได้แลกไปก็ไปแลกตี้ในงานก็ได้ อาตมาภาพจะบริการไปแลกหื้อเนาะ วันตี้ 21 นะ โอ้ อี่แม่แลกบ่ตัน แบงค์มันใหญ่ แบงค์ 100 แบงค์ 500 แบงค์ 1,000 ไปแลกแบงค์ซาวได้ในวันนั้น ถ้าเป๋นไปได้ก็เตรียมตั๋วไว้ก่อนจะดีมากนะ เตรียมตั๋ว เตรียมแบงค์ไว้ก่อนเดินทางนะ จะได้สบาย เก้าซองกาเนี่ย จะถวายต้านองค์ใดรูปใดก็แล้วแต่ บำรุงสถานี ตี้ต้านอาจ๋ารย์ ผอ. เนาะ เขียนว่าบำรุงสถานี ต้านอาจ๋ารย์ ต้านพระครูบรรยง หรือต้านอาจ๋ารย์บรรยงเนาะ จะถวายต๋นใดก็เขียนแยกแยะ วันนั้นญาติโยมฝากอาตมาภาพมาหื้อต้านพระครูสมศักดิ์ ต้านอาจ๋ารย์แดง ต้านอาจ๋ารย์เค ต้านอาจ๋ารย์ครูบา ต้านอาจ๋ารย์บรรยงก็ถวายไปแล้วเนาะ เอาถวายเปิ้นไปเรียบร้อย บำรุงสถานีก็ถวายต้านไปแล้ว กิ๋นตี๋นตานตานกั๋นวันนั้นก็จะได้เอาปัจจัยร่วมถวายกับต้านพระครู ผอ. ไป 30,000 บาท บำรุงสถานี 30,000 บาท ยังบ่ได้โอนหื้อเปิ้นเตื้อเนาะ เพราะฉะนั้นถือว่าบางสิ่งบางประก๋านนั้นเพื่อเกื้อซึ่งกั๋นและกั๋น ช่วงนี้หลายตี้หลายวัดหลายวา เปิ้นก็หล่อเตียนพรรษากั๋น เพื่อจะถวายวัดในตำบล วัดนอกตำบล บางวัดบางวาก็ไปกิ๋นไปตานตี้อื่น แต่ญาติโยมก็เหมือนกั๋น จะใก้จะไก๋ จะเหนือจะใต้ อย่างใดอย่างนึ่งก็พยายามเอาในตำบลเฮาเป๋นหลักนะ เอาในตำบลเฮาเป๋นหลัก วัดเฮามีก่อ มีเตียนก่อ จ้วยกั๋นหล่อหลอมหื้อมันเป๋นน้ำนึ่งใจ๋เดียวกั๋น วันพูกนี้ตี้วัดจ๊างก๊ำก็จะได้ต้อนฮับคณะผ้าป่า ตี้เปิ้นจะมาชำระก้าห้องน้ำ เดินทางมาจากจังหวัดตราด จังหวัดตราด จันทบุรีนะ วันพูกนี้คณะนี้ก็เดินทางมาแล้ว เดินทางล่วงหน้ามาแล้ว วันพูกนี้เปิ้นจะแอ่วขึ้นมาเรื่อยๆ มาเถิงวัดจ๊างก๊ำประมาณ 5 โมงแลง ผ้าป่าชำระก้าห้องน้ำ ตี้เปิ้นได้ ตี้ได้ทำถวายไปแล้ว สร้างเรียบร้อยไปแล้ว อาตมาภาพก็สำรองจ่ายไปก่อน มูลค่าในก๋านสร้างห้องน้ำตี้วัดจ๊างก๊ำนี้ จ๋ำนวน 10 ห้อง ห้องละ 30,000 นะ ห้องละ 30,000 10 ห้องก็ 300,000 ป๋าย เป๋นตี้เสร็จสรรพเรียบร้อย ใจ๊บริก๋านได้แล้ว ห้องน้ำก็เป๋นตี้ศรีสง่า ตี้บรรเทาทุกข์ ญาติโยมบางคนก็ฮ่วมกิ๋นฮ่วมตานกั๋นมาโดยตลอด ทั้งนี้ทั้งนั้นก็ถือว่าสิ่งละอันพันละน้อยก็จ้วยกั๋นไป สำหรับรายจื้อรายนามตี้ญาติโยมร่วมทำบุญกั๋นมา ว่าจะเป๋นห้องน้ำก็ดี หลอดไฟก็ดี ก็มีแม่สุพรรณา อีมังเนาะ ปากร้อง ร่วมทำบุญหลอดไฟหนึ่งชุด โยมดนัย ชัยเมืองใจ๋ นงนุช พันกา นี่ก็ร่วมทำบุญห้องน้ำเนาะ นี่กร จำเนียร ไหมทอง นี่ก็ทำบุญห้องน้ำ อันนี้ก็ทำบุญไถ่ชีวิต ป้อศรีลา แม่บุญศรี สังเลง ก็ทำบุญห้องน้ำ ป้อสิงห์คำ แม่คำแปง ปัญญาเล็ก ก็ทำบุญก้าน้ำก้าไฟวัดจ๊างก๊ำ แล้วก็ทำบุญหล่อเตียน นี่เปิ้นก็ทำบุญหล่อ มีแต่ซองมันติดมา ถัดนั้นมาก็หมายมีแม่ปานี สุทธินาถ ร่วมทำบุญห้องน้ำ ก็ได้ฮับไว้เรียบร้อย นางแหลม พันกา นายนิทัศน์ นางวรัยพร ต้นเพิ่ง หลายลี้ เปิ้นก็ทำบุญหลอดไฟกับตี้ดินเนาะ ก็โมทนาเนาะ แม่ผา ศรีบุญเรือง อันนี้ก็ทำบุญหลอดไฟแล้วก็ตี้ดิน ถัดนั้นมาก็หมายมีแม่สมจิต วิจิตรนะ บ้านสันป่าฮัก ร่วมทำบุญหลอดไฟสองชุด น้ำไฟ และก็อื่นๆ กับวัดจ๊างก๊ำแถมจ๋ำนวน 1,000 บาท นายน้อย นางจ๋ำปา สิทธิกิจ บ้านต้าโจ้ก ร่วมทำบุญตี้ดิน แม่อำพร ชัยเสน เหล่าแมว ร่วมทำบุญตี้หลอดไฟนึ่งชุด หลอดไฟนี้ชุดละ 200 เนาะ สาวแก้ว ดวงคำ ดวงแก้ว บ้านเหล่านะ นางสาว สาวรส ดวงแก้ว เหล่าแมว หลอดไฟนึ่งชุด นายทรัพย์ นางพัชราภรณ์ อรยา วรชัย ร่วมทำบุญหลอดไฟนึ่งชุด ป้ออินสม แม่สายทอง ศรีวิชัย ร่วม หนองสลิง ทำบุญหลอดไฟนึ่งชุด บ่ใจ้นึ่งหลอดนะ นึ่งชุด เจ้าภาพหลอดไฟ แม่สมบูรณ์ อัจฉริยะมนตรี พร้อมลูกหลาน หลอดไฟนึ่งชุด ตี้ดิน 1 ตารางเมตรนะ แม่อุ๊ยเอ้ย ศรีวิชัย ทำบุญหลอดเตียน ทำบุญหลอดไฟฟ้า บ้านหนองสลิงนึ่งชุด เพราะฉะนั้นญาติโยมก็ได้ทำบุญกั๋นมา ก็ขออนุโมทนาโตย นิรันดร์ บัวพัด ปันหน่อ พร้อมครอบครัว หนองสลิง หลอดไฟนึ่งชุด สมสิทธิ์ พวงเพชร จันล่า ณัฐฐา จันล่า หลอดไฟนึ่งชุด โยมแม่บุญนำ บุญเปื้อง บ้านแม่ขาน ตำบลแม่สาบ อำเภอสะเมิง หลอดไฟนึ่งชุด สมจิต ศรีสวัสดิ์ ตี้ดิน 1 ตารางเมตร อาจ๋ารย์เสวย อาจ๋ารย์มาลีวรรณ นายธีรพงษ์ วงศ์อาสา เหล่ายาวใต้ ร่วมทำบุญตี้ดิน 1 ตารางเมตร อาจ๋ารย์มงคล จันทร์อรพิน น.ส. ภาวินี ฉัตรบุญวาท ลายแก้ว บ้านโฮ่ง ร่วมทำบุญตี้ดิน 1 ตารางเมตร แม่เรือน ปัญญาคำ ร่วมทำบุญตี้ดิน 1 ตารางเมตร ร่วมทำบุญซื้อตี้ดิน แม่รำพัน ใบกล้วย บ้านกลางเหนือ สันป่าตอง 1 ตารางเมตร แม่เฮือน ปัญญาคำ พร้อมลูกหลาน ทำบุญตี้ดิน 1 ตารางเมตร โยมแม่สน แดงซอน ฮอมตี้ดิน ร่วมทำบุญ บ้านเหล่าแมว ร่วมทำบุญซื้อตี้ดิน 1,000 บาท โมทนาตวยเน่อ โยมมานพ แม่อุไร ภักดี บ้านในแคว ซื้อตี้ดิน 1 ตารางเมตร ก็ขออนุโมทนาไว้ ณ ตี้นี้ตวยเน่อ ถัดนั้นมาหมายมีป้อหมู่แม่คำมูล บุญเทพ บ้านห้างต่ำ ร่วมทำบุญ อันนี้เปิ้นถวายสังฆทานเนาะ บุญทรัพย์ มาลีสา บุญตัน ร่วมทำบุญสังฆทาน อันนี้ก็ขออนุโมทนาไว้ ณ ตี้นี้ตวยเน่อ ในก๋านกิ๋นก๋านตาน ปัญญาจานะนะ กัญญาญาณะ พร้อมครอบครัว ร่วมทำบุญป้อเกิดแม่เกิด ไถ่ชีวิตโคกระบือเนาะ จ๋ำนวน 200 บาทเนาะ แม่เสาคำ คำอ้าย พร้อมลูกหลาน ทำบุญในงานถวายตี้ดินเนาะ 1 ตารางเมตร ได้ฮับไว้เป๋นตี้เรียบร้อย ผู้นำบุญแม่รัตดา กันทวงศ์ โป่งเทวี ร่วมทำบุญซื้อตี้ดิน 570 บาท โมทนาไว้ ณ ตี้นี้ตวย แม่พิจิตรา แม่จิตรา น.ส. ปัทมาพร อินเผา ดงป่าหวาย หลอดไฟนึ่งชุด ก็ขออนุโมทนาไว้ ณ ตี้นี้ โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น ร่วมทำบุญสร้างห้องน้ำ 500 บาท ซื้อตี้ดิน 500 บาท ถัดนั้นมาก็มีอรพิน กองน้อย โป่งหนอง หลอดไฟนึ่งชุด คุณโยมรุ่งรัชนี เด็กชายภูมิพัฒน์ สังคำฟั่น หลอดไฟนึ่งชุด ก็ขออนุโมทนาไว้ ณ ตี้นี้ตวยเน่อ กับคณะศรัทธาญาติโยมสาธุชนตังหลาย ก็จะได้ประกาศเป๋นระยะระยะไปเน่อ สำหรับหลอดไฟนั้นชุดละ 200 จ๋ำนวน 81 ชุดนะ ก็จนใก้ๆ จะครบแล้วนะ ซึ่งจะเอาไปถวายทุกปี๋ ถวายชุดหลอดไฟ บ่ใจ้เฉพาะหลอดไฟ ถ้าหลอดไฟแล้วก็หลอด 4-50 บาท อันนี้ตึงขาตึงปลั๊กเรียบร้อย เสียบได้เลยนะ เอาของถวายไว้ภายภาคหน้า ญาติโยมบางคนก็เป๋นกลุ่ม บางคนก็เป๋นคณะ บางคนก็เป๋นครอบครัว ซึ่งก็ทำมาทุกปี๋ ปี๋แล้วก็เอาไปถวายตี้อำเภอพาน อำเภอเวียงป่าเป้า และอำเภอเมืองพะเยาเนาะ ไปถวายกั๋นคราวตี้แล้ว ก็วัดละเก้าชุด เก้าชุด เก้าเก้าก็ 81 ปี๋นี้ก็จะได้เพิ่มน้ำมันเติมตะเกียง แล้วก็ผ้าอาบน้ำฝน อันนี้เป๋นกิจกรรมตี้เฮาจะได้ถวายหื้อมันเพาะมันเปิง ส่วนปัจจัยญาติโยมจะทำบุญวัดละเต้าใดก็แล้วแต่ ทั้งนี้ทั้งนั้นก็อยู่ตี้ความเปิงปอใจ๋ ความศรัทธาของแต่ละท่าน วัดแต่ละวัดนี่เฮาจะทำบุญบำรุงสถานีก็ตี้ท่าน ผอ. เนาะ หรือจะทำบุญองค์ใดก็บ่งชัดในหน้าซองว่า เวลาเฮามันมีเป๋อเลอะนะ อาจจะว่าวัดไหนหื้อมันตังหน้า จะถวายวัดจังกำ ถวายครูบาอาจ๋ารย์ ถวายได้ทุกรูปนะ ตี้ญาติโยมมีศรัทธา เพราะบ่ได้บังคับ กิ๋นๆ ตานๆ ถ้าเกิดความสบายใจ๋ เฮาก็ถือว่าได้บุญร่วมกั๋น อาตมาภาพก็เป๋นสะพานบุญ แล้วก็ญาติโยมก็เป๋นผู้นำบุญ โดยเฉพาะก็ขออนุโมทนากับทุกสายบุญเนาะ ทุกสายรถ เปิ้นฮ้องว่าทุกผู้นำบุญ อาตมาภาพเขานี่เป๋นสะพานบุญ ต้านพระครูสุเมธก็สะพานบุญ ต้านพระครูกัลยาณปราโมทย์ก็สะพานบุญ ต้านอาจ๋ารย์วรรณชัยก็สะพานบุญ นอนหื้อญาติโยมได้เดินข้ามจากมืดไปหาสว่าง จ้วยแก้ไขตี้มันลิบลิลิบหลี หื้อไปสู่ตางตี้สว่าง เพราะฉะนั้นพระเจ้าพระสงฆ์ทุกรูปเป๋นสะพานบุญหื้อญาติโยมได้ไต่ขัวราวคำ ข้ามไปสู่นิพพาน ออกจากโลภ ออกจากโกรธ ออกจากหลง ต้านพระครูธรรมวรนาถก็เป๋นสะพานบุญ ต้านอาจ๋ารย์จิรเดชก็สะพานบุญ ต้านพระครูสถิตสารคุณก็สะพานบุญ วันพูกนี้เปิ้นก็คงจะสิ้นสุดก๋านปฏิบัติวิปัสสนากรรมฐาน สอบอารมณ์อะหยังต่างๆ ก็ถือว่าเป๋นชั่วโมงทองของเปิ้นเนาะ ต้านอาจ๋ารย์พระครูสังวรศิลาภิรักษ์ก็สะพานบุญ ต้านอาจ๋ารย์ธนอัตก็สะพานบุญ ต้านอาจ๋ารย์สมุกิจนิทัศน์ กิติโสภณเมธี ต้านอาจ๋ารย์เคก็สะพานบุญ ต้านอาจ๋ารย์ประพันธ์ จันทวีโร วัดม่วงน้อยก็สะพานบุญ ตุ๊ปี้แดงเนาะ ต้านอาจ๋ารย์ตังเวียงป่าเป้าทุกรูปก็เป๋นสะพานบุญ นอนหื้อญาติโยมได้ไต่ขัวราวคำ ข้ามไปสู่นิพพานสมบัติ สวรรค์สมบัติ เฮาทำบุญคนเดียวก็ได้แค่มนุษย์สมบัติ คือฮู้แจ้งด้วยตั๋วของเฮาเอง เฮาทำบุญแล้วจวนเปื้อนก็ได้บริวารสมบัติ เฮาทำบุญตวยเปื้อนก็ทำบุญตวย เฮาก็ได้นิพพานสมบัติ ล้มหายต๋ายจาก จิตใจ๋ใสสว่างก็ได้สวรรค์สมบัติ จะทุกอย่างจะสำเร็จได้ก็อยู่ตี้ใจ๋ แต่ถ้าเฮาไปกิ๋นไปตาน ว่ากั๋นเหนือกั๋นใต้ เออ อันนั้นก็บ่ดี ติ ติ แจงแยง ติ ติ แยงแยง ติ ติ ว่า ว่า เนี่ย เพราะฉะนั้นเฮาก็บ่ได้ มันก็จะหายไปนะญาติโยม มันก็จะหาย เหมือนเฮาซื้อทองจากเยาวราชมาขายรังสิต ก็ได้ราคาอยู่ดีอยู่ ซื้อทองรังสิตมาขายนครสวรรค์ ก็ลดไปแหม ก้ากำนัดมันก็ลดลงไปแถม ซื้อทองนครสวรรค์มาขายเจียงใหม่ ก็ลดลงไปแถมนะญาติโยม ซื้อทองเจียงใหม่ไปขายนครสวรรค์ก็ลด ซื้อทองนครสวรรค์ไปขายรังสิตก็ลด ซื้อทองรังสิตไปขายเยาวราชก็ยิ่งลดนะ เจ้นเดียวกั๋น ถ้าเฮาไปทำบุญเป๋นอาขินอาข้อ เป๋นจิจิม่อม่อ เป๋นจำจิหิว่า อันนั้นก็บ่ได้นั่งในรถ บ่ได้นั่งดี อีบอี้อีบอี้กั๋นพ่อง จนกั๋นพ่อง ตำกั๋นพ่อง เอาผ้าลาดกั๋นไป เอาผ้าคล้องใส่แข้งใส่ขากั๋นพ่อง กำกระเป๋าผิดพ่อง หรือลืมอันนั้นอันนี้ในห้องน้ำพ่อง ใจ๋บ่ดี ใจ๋เศร้า ใจ๋ดำ ใจ๋กำ ใจ๋หม่นนะ ก็เลยบ่ได้อะ มันก็เลยบ่เต๋มร้อย เพราะฉะนั้นต้องทำใจ๋ เออ เข้าห้องน้ำนั้น เข้าตั๋วเก่าเจ็บต๊อง กิ๋นอะหยังมา จะเดินตางมาค่ำยามคืนแต๊ๆ กิ๋นหั้นกิ๋นนี่ กิ๋นเครื่องดองของเมา ตะคืนนี่สุมาเถิงยังไปจดเบียร์อยู่อะ ไปกิ๋นน้ำแดงน้ำขาวแหมอะ ไปกิ๋นผสมกั๋นหลายอย่าง เป๋นอ้วกเป๋นฮาก นั่งในรถมาสาบขี้ห่าบึ้งนี่ก็มีนะ อาจจะมีนะญาติโยม มันบ่แน่ เพราะฉะนั้นทุกคนตี้เปิ้นชอบ เปิ้นกิ๋นนะ ใส่ผ้าสีเหลือง เปิ้นหื้อใส่เสื้อสีเหลือง กางเกงดำก็ได้ แล้วแต่ความ ถ้ามันบ่มีเหลือแก่ ก็ใส่สีขาวก็ได้ หื้อมันสบายใจ๋นะ แต่เฮามีข้อกำหนดกั๋นว่า ถ้าหากเป๋นไปได้ ให้เป๋นสีเหลืองทุกท่าน ทั้งหญิงทั้งชาย ตึงป้อจาย ตึงแม่ญิง จักดีที่สุดนะ ดีที่สุด ดีมาก ดีธรรมดา พอใช้ ก็อยู่ตี้เฮาทั้งนั้น ดีชั่วอยู่ตี้ตั๋วเฮาทำ เพราะฉะนั้นเดือนนี้เป๋นเดือนราชสมภพในสมเด็จพระเจ้าอยู่หัววชิรเกล้า สมเด็จพระเจ้ามหาวชิรเกล้าเจ้าอยู่หัว ผู้ทรงพระคุณอันประเสริฐ เพราะฉะนั้นญาติโยมสาธุชนต้านผู้ฟังตังหลาย กัลยาณมิตรทุกคน ทำความเข้าใจ๋เน่อ ในเรื่องต่างๆ จะไปกิ๋นจะไปตานก็เตรียมเนื้อเตรียมตั๋ว สวยก็ขอหื้อเป๋นสวยใบต๋อง ปากั๋นตกต๋อง เกาะต๋อง เปิ้นฮ้องว่าพับต๋อง แป๋งสวยไว้แต่หัวค่ำ ไปใส่ดอกใส่หยังไว้ เอาจุบน้ำ เตียน ธูปก็ฟั่งใส่เตื้อ เตียนไขก็ฟั่งใส่เตื้อ เอาใส่วันพูกก็ได้ หรือน้ำมันยัดแล้วก้อยใส่ อันเนี้ยเป๋นกิจกรรม มันม่วนญาติโยม เอาดอกไม้ธูปเตียนไปใส่ขันแก้ว ใส่ขันศีล ใส่ขันดอก ใส่ขันสูมานี่ เอาก็นำไป 5 สวย 10 สวยก็ว่ากั๋นไป ป้อก็ไปก็คนละเก้าสวย แม่ก็ไปก็คนละเก้าสวย ข้าวตอกดอกไม้ เปิ้นว่าข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน เนี่ย มันเป๋นสัจธรรม ปี้น้องตังเมืองฝางก็เหมือนกั๋น โดยเฉพาะคณะศรัทธาสามวัดอะ วัดพระธาตุ วัดแม่อายหลวง วัดพระธาตุสีส้มสุข วัดพระธาตุปู่แจ้ ถ้าได้ยินนี้ก็มา เพราะต้านตึงสามวัดเนี่ย จะได้ทำอาหารมาถวายเพล ถวายภัตตาหารเจ๊า เลี้ยงอาหารเจ๊า ถ้าจะเป๋นข้าวผัดก็ข้าวผัดเหมือนกั๋นหมด ถ้าจะเป๋นข้าวต้ม ข้าวต้มนี่ขอยั้งหื้อกำเนาะ ขอเว้นหื้อกำ จะเป๋นอย่างอื่น ข้าวต้มนี่อย่างว่านะ มันมีหลายกรณี จุด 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 ไม่ว่านะญาติโยม เพราะฉะนั้นขอเป๋นเว้นข้าวต้มหื้อกำนึ่ง เพราะตึงวันนี้ก็ มันพอจะออกหลังนะญาติโยม อู้กั๋นตรงๆ เนาะ ก๋วยจั๊บก๋วยเตี๋ยวก็ได้ ก๋วยเตี๋ยวก็ง่าย ก๋วยจั๊บก็ง่าย ใส่ไว้เต๊อะญาติโยม เป๋นพันนะญาติโยม อย่างน้อยๆ ก็ 700-800 นั่นน่ะ ใส่ไว้เต๊อะ ปี้น้องแม่อาย วัดแม่อายหลวง วัดพระธาตุสีส้มสุข วัดพระธาตุปู่แจ้ เพราะมันสบาย เพราะฮู้แล้วว่ากำหนดอะ รถ 100 คันก็ 1,000 คนน่ะ 130 คันก็ 300 คนน่ะ 1,300 คัน 1,000 เอาไว้ก่อนเต๊อะ โดยเฉพาะถ้าเป๋นไปได้ ต้องทำ จะทำอันใดอันนึ่งก็รวมกั๋น จะทำอันใดนึ่งก็รวมกั๋น เพราะขอว่าแขกถึงบ้าน น้ำถึงมือ อาหารลงท้องนะญาติโยม แขกถึงบ้าน น้ำถึงมือ อาหารลงท้องนะ เพราะฉะนั้นญาติโยมไปก็เหมือนกั๋น กิ๋นลำบ่ลำก็กิ๋นเหียก่อนนะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก็ขออนุโมทนากับโยมบุญลือ แก้วย้อย วนิดาหลวงปางอ้าย แจ้งความประสงค์เป๋นเจ้าภาพหลอดไฟนึ่งชุด โมทนาตวยเนาะ ทุกปี๋เกล้ากระผมอาตมาภาพก็น้อมเอนเวนถวายไปเป๋นตี้ เป๋นตี้ เฮาจะร่วมกั๋น เฮาจะเป๋นน้ำนึ่งใจ๋เดียวกั๋น ชั่วกัปชั่วกัลป์ ถ้ามันบ่มีอันใดอันนึ่ง ทำหื้อแก่ ทำหื้อแตก ทำหื้อร้าว แต่ถ้าเป๋นพุทธะ คือผู้รู้ ธรรมะ คือผู้ตื่น ผู้เบิกบาน สังฆะ คือเป๋นกลมเกลียว น้ำนึ่งใจ๋เดียว สามัคคีร่วมกั๋นฉันพี่น้องนะ เป๋นเปื้อนเป๋นป๊อง มิตรแก้วสหายคัน สหายคำซึ่งกั๋นและกั๋น ก๋านกิ๋นก๋านตานครั้งนี้ ก็หื้อเกิดความร่วมไม้ร่วมมือ เป๋นน้ำนึ่งใจ๋เดียวกั๋น เปิ้นจึงบอกว่า สามัคคีนั้นมีค่ามหาศาล ตลอดกาลก่อเกิดประเสริฐผล พลังงานสร้างโลกหื้อโสภณ พลังคนจ้วยเร่งรัดพัฒนา 1 บวก 1 บวก 1 ก็ถึงล้าน สมัครสมานดวงใจ๋ไว้เถิดหนา มันสมองกับสองมือคือปสาทะศรัทธา ย่อมฟันฝ่าอุปสรรคถึงหลักชัย อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนเป๋นเครื่องร้อยรัด เป๋นเครื่องรัดกรึงหื้อเฮาต้านตังหลาย อยู่ตวยกั๋นสมัครสมานกั๋น เพราะฉะนั้นปี้น้องตังวัดแม่อายหลวง ปี้น้องตังวัดพระธาตุปู่แจ้ ปี้น้องตังวัดพระธาตุสีส้มสุข ได้ยินเสียงเกล้ากับผมอาตมาภาพแล้ว ก็จะไปลืมเนาะ ปากั๋นแป๋งสวยข้าวตอกดอกไม้ มีฟ้อน มีลำ มีเต้น มีกระโดด อะหยังก็เอามาต้อนฮับเนาะ ตึงสามวัดเนี่ย มาต้อนฮับตี้วัดแม่อายหลวง ปี้น้องละปูน ปี้น้องเจียงใหม่ก็บ่น้อยหน้านะ จะเอาก๋องมองเซิงไปกิ๋นไปตาน ไปแห่แหนประโคมกั๋น หื้อม่วนกั๋นเนาะ มีสี่จังหวะ มีสี่คณะ มันคงจะม่วน มันคงจะรื่นเริงบันเทิงทั่ว มันคงจะหนัวนะ มันคงจะหนัวกั๋นเนาะ วัดแม่อายหลวงก็คณะนึ่ง วัดพระธาตุปู่แจ้ก็คณะนึ่ง วัดพระธาตุสีส้มสุขก็คณะนึ่ง ละปูนเจียงใหม่ก็คณะนึ่ง โอ้ ม่วน ใผตึงมี ไปซื้อผ่อมันตึงบ่มีนะ แต่เปิ้นจะแสดงหื้อผ่อ คนบ้านเปิ้น ปี้น้องแม่อายหลวงมีสัก 200 เนาะ สมมุตินะ ปี้น้องตางพระธาตุปู่แจ้มาสัก 100 ป๋าย พระธาตุสีส้มสุขมาสัก 100 ป๋าย โอ้ บ้านเฮาไปแถม 1,000 ป๋ายนี่นะ มันบ่หนัวกำนี้ มันจะหนัวกำใดเนาะ มันบ่หนัวกำนี้ มันจะหนัวกำใด มันเป๋นภาพตี้บันทึกจารึกเอาไว้ในมโนทวารเป๋นต๋ำนาน หื้อสืบสานยาวเก๊า หื้อสืบสาวยาวกว้างกั๋นไปตลอดไป ปี้น้องตางสะหลีบุญเรืองก็เหมือนกั๋น เป๋นจุดตี้จะไปกิ๋นไปตานกั๋นตี้หั้น วัดพระธาตุม่อนปิน พระธาตุพระบาทอุดม พระน้ำบ่อซาวานี้ ก็เจ้นเดียวกั๋น วัดสันต้นเปาก็เจ้นเดียวกั๋น ถ้าได้ยินได้ฟังเสียงนี้ก็จะไปลืมเน่อ เอาแห่มาม่วนแถมมาเป๋นจุดตี้สอง หลังจากเสร็จตี้แม่อายแล้วก็จะมาตี้ศรีบุญเรือง กิ๋นข้าวตอนตี้นี่ พระธาตุม่อนปิน น้ำบ่อซาวา พระบาทอุดม แล้วเปิ้นมีสามจื้อเนาะ แต่วัดเดียวนั้นน่ะมีสามจื้อ เครือข่ายเดียวกั๋นน่ะ ท่านอาจ๋ารย์เจริญเนาะ วัดสันต้นเปานี่ยังบ่ฮู้จักเจ้าอาวาสเปิ้นเตื้อ ในสายในท่านพระครูธรรมวรนาถ ซึ่งเกล้ากระผมอาตมาภาพจะเสร็จจากผ้าป่าแล้วก็คงจะแวบไปแถมกำเนาะ เป๋นครั้งตี้สี่แล้วนะ แวบไปเป๋นครั้งตี้สี่ เพื่อจะได้ไปยืนยันหนักแน่นมั่นคงว่าจะไปตรงนี้ ท่านวัดแม่อายหลวงฮู้จักแล้ว พระธาตุปู่แจ้ฮู้จักแล้ว พระธาตุสีส้มสุขนี่ไปบ่ปะเจ้าอาวาสเปิ้น วัดสะหลีบุญเรืองนี่หลวงพ่อ ท่านอาจ๋ารย์ ท่านด็อกเตอร์ ท่านพระครูศรีสิทธิวิมลเนาะ พระธาตุม่อนปินนี่ หลวงพ่อเกยปะกั๋นหลายเตื้อ แต่เปิ้นคงจะจ๋ำเกล้ากระผมอาตมาภาพบ่ได้เนาะ วัดสันต้นเปานี่ยังบ่ปะหน้ากั๋นกำเตื้อ ในท่านพระครูสมศักดิ์ ท่านวัดป่าไม้แดงนี่ปะหลวงพ่อแล้ว ปงตำปะหลวงพ่อแล้ว แล้วก็วัดบ้านต้านี่ เจ้าอาวาสเปิ้นยังบ่ปะกั๋นเตื้อ จะไปเน้นย้ำแถมกำ ทั้งนี้ทั้งนั้นก็ถือว่ารับผิดชอบส่วนนี้ ก็จะต้องไปทำความคุ้นเคย ทำความรู้จัก ทำความเคารพนบนอบต่อพระคุณท่านตึงเก้าวัดเนี่ย ทั้งนี้ทั้งนั้นก็ถือว่าพระผู้น้อยสามารถไปด้วยสะดวกสบาย ไปหาพระผู้ใหญ่เป๋นเจ้าของสถานที่ วัดพระธาตุแม่อายหลวง รับภาระตึงสามวัด พระธาตุปู่แจ้ สีส้มสุข เลี้ยงข้าวตอน เลี้ยงข้าวงาย เลี้ยงข้าวเจ๊าเนาะ เลี้ยงข้าวเจ๊า วัดสะหลีบุญเรือง พระธาตุม่อนปิน หรือพระบาทอุดม สันต้นเปานี่เลี้ยงข้าวตอน วัดป่าไม้แดง วัดปงตำ วัดบ้านต้า เลี้ยงข้าวแลงแบบห่อ อันนี้ถือว่าแจ้งหื้อได้ทราบแล้ว เดินทางตี 3 รถหมุน ล้อหมุนออกจากจุดใผจุดมัน ไปรวบรวมตัดขบวนกั๋นตี้ปากตางแม่งัด ปากตางเขื่อนแม่งัด เลยแม่มาลัยไปเรียงกั๋นเป๋นแถวนะ หลวงพ่อท่านพระครูอภิวัฒนวิกรมก็คงจะไปประสานงานเรื่องอันตางจราจรเนาะ รถทุกคัน หื้อไปเถิงวัดแรก วัดแม่อายหลวงก็คงประมาณ 7 โมงเจ๊าเนาะ เพราะเฮาออกกั๋นเจ๊า ไปเป๋นช็อตเป๋นช็อตต๋ามตี้นโยบายต้านพระครูอภิวัฒนวิกรมเปิ้นบอก ซึ่งช่วงเจ๊าญาติโยมก็คงจะฟังกับเปิ้นเนาะ สำหรับเกล้ากระผมอาตมาภาพนี้ก็คงจะได้เดินล่วงหน้า เดินทางล่วงหน้าไปก่อน เพราะจะได้ไปจัดสถานที่หลายสิ่งหลายอย่าง เน้นย้ำเพื่อก๋านประสานงานกับต้านพระครูอภิวัฒนวิกรม ถ้าเฮาไปตวยกั๋นหื้อหมดมันก็ยังว่านะ จุดอันใดอย่างใดอย่างนึ่งมันบ่ค่อยจะราบรื่นเรียบร้อยเต้าใดนัก เพราะฉะนั้นอันใดอันนึ่งก็ต้องแบ่งกั๋นไป อยู่ส่วนอยู่ไปส่วนไปนะ ไปเต้าใดนะ ไปเคลียร์พื้นที่ ถ้าเป๋นอันทหารเปิ้นว่าแนวหน้านะ เป๋นแนวหน้า เป๋นหนังหน้ากองไปล่วงหน้าก่อน เถิงแม้มันจะเหนื่อย แต่ก็มีความภาคภูมิใจ๋ว่าได้ทำงานร่วมกั๋นเป๋นหมู่เป๋นคณะ เป๋นกิจจลักษณะ เป๋นเสีย เป๋นสัดเป๋นส่วน ทำหื้อญาติโยมเกิดความดีใจ๋ ญาติโยมบางคนจะเอาอาหารไปเลี้ยง ก็น้อมเอิ้นเจริญพร เอาไปคนละหน้อยเนาะ เอาไปต๋ามความสามารถ เอาไปต๋ามความตี้ มันบ่เดือดร้อน มันบ่หนักเกินไป รถอี่แม่จะเอาน้ำพริกไป รถอี่แม่จะเอาแคบหมูไป ก็เอาไปกั๋น ต่างคนต่างเอาไป คนละเล็กคนละน้อยนะ ของบางอย่าง อย่างแก๋ง อย่างหยังตี้มันเป๋นน้ำนี่ก็บ่จ๋ำเป๋น บ่ต้องเอาไป มันเป๋นปัญหา บางทีบางครั้งเอาแก๋งหน่อส้มไปอะ มันเดือดร้อนหมู่นะ เวลาจะเดินทางก็บ่ต้องไปกิ๋นแก๋งหน่อส้ม บ่ต้องไปกิ๋นไข่ต้มนะ มันเป๋นปัญหา มันจะวุ่นวายเถิงรถอะนะญาติโยม เพราะฉะนั้นถือว่าของบางอย่างตี้มันหื้อกลิ่นฉุน รถบางคันเปิ้นบ่หื้อเปิดน้ำพริกต๋าแดงในรถ เฮาก็บ่ต้องไปเปิด อดเอาเหียวัน มันบ่ใจ้เถิงขั้นว่าลงแดงนะญาติโยม เพราะฉะนั้นทำแบบสบายๆ ป๋าเก็ม น้ำพริกต๋าแดง แก๋งหน่อส้มนี่นะ กิ๋นข้าวกับของเมืองเครื่องดองของเมา ขี้ห่าเหล้าเนี่ย มันเกิดในรถ มันเจ็บหัวสุดตางอะญาติโยม บางคนนี่เปิ้นเกินไปเนาะ มันตึงละบ่ได้กั๋นแล้ว มันละมันตึงสั่น มือสั่นทับทับละ อย่างผีเข้าเจ้าเหล้าตือนะญาติโยมนะ เพราะฉะนั้นคนตี้เปิ้นเกยกึ๊บ มันก็ตึงจะกึ๊บ บางทีนี่ก๋างวาสานี่เว้นนิ้ว ยั้งนิ้วตั้งเนี่ย มากิ๋นนิ้วนอนเนี่ย บางคนนี่ก๋างวาสากิ๋นนิ้วนอน ยั้งนิ้วนอนมากิ๋นนิ้วตั้งก็มีอะ เพราะฉะนั้นพยายามลดละเลิก มันก็ก้อยเป๋นก้อยไป บางคนสูบบุหรี่ ก็ทำหื้อมันเรียบร้อยก่อนจะขึ้นรถ บางคนนี่เปิ้นขึ้นรถเมาหัวเมาเก๊า อันนั้นอันนี้ก็พยายามหลับหื้อสบาย หื้ออิ่มหื้อเต๋ม หลับแต่หัวค่ำยังจะขึ้นดอยเหมือนกั๋น เฮาจะต้องฮับพักผ่อนหื้อมันเต๋มตี้ กิ๋นน้ำ พยายามลดอาหาร จะไปว่าลด บ่ใจ้ว่าลดอาหาร ทานอาหารหื้อมันน้อยๆ เนาะ จะไปหื้อมันนักเกินไป น้ำก็ดื่มน้อยๆ ช่วงเดินทาง เพราะห้องน้ำบางจุดนี่อาจจะน้อยนะ เจ็บต๊องเจ็บหัว พยายามแก้ไขในตั๋วเก่า สุขภาพหื้อมันสบายๆ อาหาร อากาศ อารมณ์ อาจมนี่หื้อมันราบรื่นไปต๋ามจังหวะโอกาสเวลา เพราะฉะนั้นถือว่าทุกคนทุกท่านได้สร้างสิ่งตี้ดีตี้งามกั๋นทั่วหน้า บ่เต้าแต่นั้นญาติโยมสาธุชนตี้มีกุศลเจตนา แม่จันว่าจะใด เอาหลอดค่อยหนึ่งชุดเนอะ ได้เลย ได้เลย แม่จัน จันชัยเนาะ เจ้า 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 โมทนา อ่ะ เจ้า แม่จัน จันชัย ต้นแหนน้อย หลอดไฟหนึ่งชุด โยมรุ่งระพิน กันทาสี ต้าบ่อโอ หนึ่งชุดนะ ตี้เปิ้นแจ้งไปแล้ว อาตมาภาพก็จะทยอยประชาสัมพันธ์เนอะ มีแจ้งเข้ามาเพิ่ม แม่จัน จันชัย บ้านต้นแหนน้อย หนึ่งชุด โยมรุ่งระพิน กันทาสี บ้านต้าบ่อโอ หนึ่งชุด วนิดา บุญลือ แก้วย้อย วนิดา หลวงปางอ้าย หนึ่งชุด อันนี้ก็ขออนุโมทนาเนอะ ทั้งนี้ทั้งนั้นถือว่าร่วมด้วยช่วยกั๋นทุกๆ ปี๋ สิ่งใดสิ่งนึ่งเฮาจะไปถวายก้าเตียนก้าหยังก้านี่ก็มันดูกะไรกะไรอยู่ ญาติโยมมีอะหยังก็เหมือนกั๋น ตี้อยู่ในบ้านในจองในหอในเฮือน เฮาก็เอาไปกิ๋นไปตานได้ บางท่านก็อาจจะเอารองเท้า บางท่านก็อาจจะเอายา บางท่านก็อาจจะเอาผ้าคลุมไหล่ บางท่านก็อาจจะมีผ้าเช็ดตั๋ว ผ้าอะหยังแล้วแต่ตี้ญาติโยมตะเตรียมด้วยตั๋วของท่านเองก็ได้นะ คนตี้มันสบายใจ๋ บางท่านอาจจะฟั่นเตียนกาอะหยังด้วยตั๋วของท่านเอง ยุกยากาอะหยังก็เอาไปตานได้หมดนะ มันเป๋นก๋านทำหื้อสละ แบ่งปันน้ำใจ๋ ซึ่งจะมีจุนเจือกั๋นไป ของกิ๋นของตาน จะจบ จะทำบุญสุนทรทานก็จบใส่เก๊าใส่เศียร ไว้ในกระหม่อมจอมเกล้าว่า ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปหื้อไพศาล สิ่งเหล่านี้จะผายแผ่เถิงป้อเถิงแม่เถิงปี้เถิงน้อง สามีภรรยา กุลบุตรกุลธิดา อย่างวันเนี้ยเอาไปวัดไปวาก็ได้ เปิ้นว่าทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขปายหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน เพราะเมืองสวรรค์วิมานแมน บ่มีตี้ไฮ่ตี้นา ทำบุญสุนทรทานเหมือนกับตังลุ่ม เฮาก็ต้องทำบุญสุนทรทานด้วยตั๋วของเฮาเองนะ แล้วก็ทำไว้เป๋นปาไถยังข้าวห่อ เป๋นเสบียงต่อมหาเนรปาน ทำบุญหยาดน้ำน่ะ มันเป๋นสิ่งตี้ทุกคนทุกท่านจ๋ำเป๋นจะต้องสร้าง จ๋ำเป๋นจะต้องเสริม จ๋ำเป๋นจะต้อง ฉะนั้นญาติโยมสาธุชนตี้ฮับเป๋นเจ้าภาพหลอดไฟ หมายมีคุณรัตติวรรณ ตี้จังหวัดกรุงเทพมหานคร ร่วมทำบุญหลอดไฟแถม 1,000 บาท ก็ขออนุโมทนาตวย ณ ตี้นี้ เปิ้นก็ฟังตางเวิลด์ไวด์เว็บเนาะ ตางอินเทอร์เน็ต อย่างตางกรุงเทพฯ ปู้นน่ะ ตะวันซืนนี้เปิ้นมาทำบุญถวายผ้าป่า ถวายพระพุทธรูป เมื่อวันตี้ 7 เป๋นต้นเป๋นประธาน ปากั๋นมากิ๋นมาตาน ร่วมในก๋านทำบุญถวาย ซื้อหั้นซื้อนี่กั๋น คนละเล็กคนละน้อย คนละนิดคนละหน่อย มาเป๋นลำดับมา หมายมีคุณโยมตี้เปิ้นฮับเป๋นเจ้าภาพเนาะ แล้วก็เต้าแต่นั้นคุณโยมวิเชียร ภานุนพกฤษนะ น.ส. อรุณี สิงห์มณี สกุลชัย นายจิรวัฒน์ ธโนปัจจัยนะ น.ส. บันที สิงห์มณี สกุลชัย นางสมพิษ ทันน้อย ร่วมกั๋นทำบุญในก๋านไถ่ชีวิตโคนึ่งตั๋ว จ๋ำนวน 30,000 บาท ร่วมทำบุญก๋องทุนเลี้ยงควายแถม 10,000 บาท รวมแล้วเป๋นจ๋ำนวน 40,000 บาท ก็ได้ฮับไว้เป๋นตี้เรียบร้อย ไถ่เป๋นตี้เรียบร้อย ญาติโยม ฉะนั้นถือว่าทุกคนทุกท่านร่วมด้วยช่วยกั๋นในก๋านตี้จะสร้างสรรค์ สำหรับก๋านทำบุญถวายตี้ดิน จะได้ชำระสะสางหื้อเจ้าตี้ดิน ยังค้างแหมประมาณ 900,000 กว่าบาท ญาติโยม ทั้งนี้ทั้งนั้นถือว่าจ้วยกั๋นไป ทุกสิ่งทุกอย่างมันก็ไปต๋ามสภาวะก๋ารณ์ของมัน ตี้ดิน 4 ไฮ่ ไฮ่ละ 300,000 บาท ทั้งนี้ทั้งนั้นอาตมาภาพในนามผู้ประสานงาน ติดต่อคนนั้นมาจ้วย คนนี้มาซื้อ คนละเล็กคนละน้อย ปัจจุบันวันนี้ควายตี้วัดจ๊างก๊ำนี่มีเจ็ดจีวิต งัวมีสี่จีวิตนะ ล้วนแล้วแต่จื้อบุญทั้งนั้นน่ะ ตั๋วสุดท้ายนี่บุญโชคนะ บุญโชคมาจาก โยมมาจากจังหวัดนนทบุรี มีสุขภาพบ่ค่อยสมบูรณ์แข็งแรง ผ่าตัดลิ้นหัวใจ๋ เข้านิมิตกำฝันว่า ไปเซาะไถ่จีวิตสัตว์สี่เท้า ตี้เป๋นสัตว์มีคุณ เปิ้นก็นึกเถิงงัวเถิงควาย พอดีเปิ้นผ่อในเฟซในไลน์ของอาตมาภาพ เมื่อวันตี้ 29 เดือนธันวาคม เปิ้นก็หันภาพยนตร์ข่าวเก่าเนาะ เปิ้นก็เอามา ตวยมาหาอาตมาสามเตื้อ แต่ปรากฏว่าบ่ปะ มาครั้งตี้สามเถิงมาปะ ก็ทำบุญน้อมเกณฑ์เวรถวาย เฮาบ่ทำเน่อ เปิ้นก็อุตส่าห์เดินทางขึ้นเครื่องลงเครื่องมาหาเฮาโดยตรง เฮาก็เป๋นเรื่องตี้น่าคิด เรื่องต่างๆ สิ่งต่างๆ ตี้เกิดกับวัดจ๊างก๊ำ ก็อาศัยญาติโยมทุกวัดอะนะ ทุกวัดแล้วแต่จะมีจุดใดจุดนึ่ง วัดจ๊างก๊ำก็เป๋นวัดวัดนึ่ง ถามว่าซื้อตี้ดินแล้วจะเยียะอะหยัง ก็เอาหื้อน้องควายอยู่ เป๋นตี้อาศัย เป๋นตี้หว่านบุญหว่านกุศล วัดจ๊างก๊ำนี้เป๋นวัดตี้เก่าแก่ 162 ปี๋ แต่สร้างมาตั้งแต่ 2,400 มีพระเจ้าพระสงฆ์ตั้งแต่ 2,470 มาเถิงปัจจุบันวันนี้ เจ้าอาวาสก็มีสี่รูป อาตมาภาพเป๋นรูปตี้สี่ ครูบาอาจ๋ารย์แต่ละรูปนี่ 85 90 ทั้งนั้นน่ะนะ 85 90 ทั้งนั้นน่ะ ตี้มรณภาพในผ้าเหลือง จึงเจ้าอาวาสแต่ละรูปอายุยืน อาตมาภาพนี่ก็เก๊าบ่หลาย ได้บ่หลาย ก็ขอแถม 39 ปี๋กับ 6 เดือนก็พอละนะ ก็จะได้ปิ๊กบ้านเก่าเหมือนกั๋นหมดอะนะ มาดีเพราะมีบุญนะ อยู่อย่างมีคุณ จะไปก็มีทุนนะ เพราะฉะนั้นพระเจ้าพระสงฆ์บ่มีลูกบ่มีเมียเหมือนจาวบ้าน ทุกสิ่งทุกอย่างต้องประคองอัตภาพ ลักษณะสุขภาพพลานามัยให้สมบูรณ์ ให้แข็งแรง เจริญพระพุทธมนต์ทุกเจ๊าว่า อโรคยา ปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐนะ โรคโลภ โรคโกรธ โรคหลง ขี้เกียจ ขี้โขด ขี้งอน ขี้มิ่ง เอาทิ้งไป วันนี้เป๋นวันพระ ญาติโยมก็เหมือนกั๋น โบราณเปิ้นจึงบอกว่า ขี้เกียจมักขม ต๋ากลมมักลาภ ต๋ามาบมักลูกกุยนะ นี่แต๊บ่แต๊บ่ฮู้ เปิ้นว่ามา อาตมาภาพก็ว่าไป หรือแถมกรณีนึ่ง เปิ้นบอกว่ากึ้มงึ้มดื่มใน น้ำบ่ไหลเจี้ยวปื้น นิสัยบ่ค่อยเรียบร้อย ตี้บ่สุภาพ เปิ้นว่านิสัยแจ๊ะ อู้บ่เลาะเพาะแพะ นิสัยดี หมายความว่าจาใด คนตี้นี่กึ้มงึ้มนี่นะ ดื่มในนักแก่หมู่นี้นะ เอาพด ออกต้งพดสวน ออกสวนพดต้ง ออกบ้านพดกาด ออกตูบกาด ป๊นสามแยกสี่แยกหมู่นี้นะ กึ้มงึ้มดื่มในนี่นะ ตั๋วเน็ตนะ มันตึงบ่ฮู้จักจบอะ อู้นี่หายนี่เน่อ จะไปอู้ต่อนะ ถ้าบ่แต๊บ่ว่า ตึงบ่อู้หื้อฟัง เนี่ย อู้นี่หายนี่เน่อสู มานี่ก่อนลอ เดี๋ยวมาอู้กั๋นหน่อย ตะคืนนี้ได้ยินก่อ ตะเจ๊าได้ยินก่อ ตะวาเมื่อแลงได้ยินก่อ ตะคืนนี้ไปงานสรงน้ำวะ ตะคืนนี้ไปงานศพอะ ข้าว่าอันนั้นเป๋นอย่างอี้ มึงหันก่อ อีนั่นใส่เสื้อ อีนั่นใส่ก๋างเก๋ง อย่างอี้นะ หันก่อ เนี่ย ก๊อบแก๊บ ก๊อบแก๊บ จุ๊บจิ๊บ จุ๊บจิ๊บ สอบเสพ สอบเสพนะ หมู่นี้มันตึงมีทุกงาน วันนี้บางคนก็ไปตานเตียนเนาะ ตะเจ๊าไปวัดนะ ตุ๊หลวงอู้อย่างอั้นอย่างอี้นะ ได้ยินก่อ เนี่ย มันตึงมีนะญาติโยม มันเป๋นเรื่องธรรมชาติ อาตมาภูมิใจ๋ เพราะเขาเล่าเฮานี่นะ ญาติโยมก็ต้องภูมิใจ๋เหมือนกั๋นนะ สุมาเต๊อะ บุพการีเนาะ ชนกชนนีผู้บังเกิดเกล้าของเขา เขายังบ่ว่า มาว่าเฮานะ โอ้ย ภูมิใจ๋ ดีใจ๋มิใช่น้อยนะ ญาติโยมตึงทำภูมิใจ๋ จงภูมิใจ๋เถิดตี้เขาเล่าเฮานะ เล่าดีก็จ้างเขา ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขานะ ศีลธรรมกรรมฐานในใจ๋ของเฮาบ่ไหววันเซิ่งอะ บ่เซิ่งบ่เนิ่งนะ เฮาต้องไม่กวัดแกว่ง แข็งแรงแต่ไม่แข็งกระด้าง อ่อนโยนแต่ไม่อ่อนแอนะ อ่อนไหว อ่อนโยนแต่ไม่อ่อนแอ อ่อนไหวเหมือนเส้นไหมนะ จงอ่อนเหมือนเส้นไหม มัดจ๊างเป๋นโขงก็ได้นะ แข็งแรงแต่ไม่แข็งกระด้าง แข็งแรงแกร่งเหมือนเพชรนะ เจียระไนอันนั้นอันนี้ได้ เพชรมณีต้องมีแสงนะ คนต้องมีศีลมีธรรม มีสัจจะความจริงเท่านั้น เพราะฉะนั้นญาติโยมสาธุชนตังหลาย อันนินทากาเลเหมือนเทแกลบ ไม่เจ็บแสบเหมือนเอามีดมากรีดหิน แม้แต่องค์พระปฏิมายังราคิน มนุษย์เดินดินหรือจะพ้นคนนินทา แถมนัยยะนึ่งเปิ้นบอกว่า ช่างกึงพึ่งช่างชัก ช่างสลักพึ่งช่างเขียน ช่างไม่ต้องพึ่งใคร ช่างติช่างเตียน สุดตระปูนดอยศรีวิชัย เขาก็ตึงว่า เขาก็ตึงว่าดอยตินะ เอาครูบาเจ้าศรีวิชัย ศีลธรรมกรรมฐาน แน่นนักแน่นหนานัก เขาก็ยังว่าดอยติอยู่เหมือนเดิม เพราะฉะนั้นมันตึงมีใผว่า มันตึงมีใผว่าดี ป้อแม่เขาก็ยังนินทา ครูบาอาจ๋ารย์เขาก็ยังนินทา เพราะฉะนั้น แม้แต่องค์พระอันนินทากาเลเหมือนเทแกลบนะ ไม่เจ็บแสบเหมือนเอามีดมากรีดหินนะ แม้แต่องค์พระปฏิมายังราคินนะ มนุษย์เดินดินหรือจะพ้นคนนินทา สัจธรรมความจริงเหล่านี้เป็นสิ่งที่ทุกคนต้องทำความเข้าใจ และก็นำไปพินิจพิเคราะห์ไตร่ตรองหื้อถ่องแท้ จะได้เข้าใจในสิ่งต่างๆ เหล่านี้ ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย น้ำธรรมคำสอนที่ญาติโยมสาธุชนได้ยินได้ฟัง ก็ถือว่าเป็นสิ่งที่เป็นบรรทัดฐานในการที่จะก้าวสู่สิ่งที่ดีที่งาม ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย เฮาปากั๋นฟังธรรมะแล้ว ปากั๋นพัฒนาจิตใจ๋เหียเต๊อะ ก็ทุกอย่างอย่าปล่อยไว้เฉยๆ ย่อมมีความเสื่อมไปเป็นธรรมดา หมดคุณหมดค่าลงโดยลำดับ เฮาต้องระวังฮักษาหื้อคงอยู่ แต่ถ้าบ่ปรับปรุงเปลี่ยนแปลงหื้อดีขึ้นกว่าเดิม ก็ต้องล้าหลัง แม้แต่บ้านเมืองคนตี้บ่ปรับปรุงหื้อดีขึ้น เปิ้นฮ้องว่าด้อยก๋านพัฒนา เขาจึงพัฒนาบ้านเมือง เช่น สร้างถนน สร้างบ้าน สร้างเฮือน สร้างเครื่องใจ๊ต่างๆ พัฒนาคน บำรุงก๋านศึกษา ปรับปรุงขนบธรรมเนียมจารีตฮีตฮอย เช่น ก๋านแต่งตั๋ว สุขภาพอนามัย เป็นต้น นี้ก็คือพัฒนาตางวัตถุ ซึ่งมีความสำคัญมาก แต่ก๋านพัฒนาตางจิตใจ๋สำคัญกว่า เพราะแม้ด้อยพัฒนาตางวัตถุ แต่ถ้าจิตใจ๋เฮาพัฒนาแล้ว ย่อมมีสันติสุข ทั้งเฉพาะตั๋วและสังคม ถ้าจิตใจ๋บ่ได้พัฒนา ทั้งวัตถุพัฒนาสุดยอด ก็บ่มีความสุขเต้าตี้ควร มีแต่ความสะดวกสบายฉาบฉวยเท่านั้น แม้เขาจะเลี้ยงไว้บนปราสาท แต่ใจ๋ระทมตรมตรอม ระทมตรมตุ๊กข์ แล้วก็บ่น่าจะปรารถนาอยู่อย่างอั้น เพราะว่ากายกับใจ๋มีอยู่คู่กั๋นในคนนี้ ใจ๋เป๋นนาย เป๋นผู้บังคับบัญชา กายเป๋นบ่าว คอยทำต๋ามใจ๋สั่งตลอดเวลา จ๊าง ม้า งัว กระทิง สิงห์ แรด เสือ ร่างกายใหญ่โตเรี่ยวแรงมาก แต่สู้คนบ่ได้ จ๊าง ม้า งัว กระทิง สิงห์ แรด เสือ ร่างกายใหญ่โตเรี่ยวแรงมาก แต่สู้คนบ่ได้ เพราะอะหยัง เพราะจิตใจ๋บ่ได้พัฒนา เกยเป๋นอย่างใดเมื่อ 2,000 ปี๋มาแล้ว ปัจจุบันวันนี้ก็เป๋นอย่างอั้น จิตใจ๋ตี้บ่ได้พัฒนากับพัฒนาแล้วมีผลต่างกั๋น เพราะจิตใจ๋บ่ได้พัฒนาถูกป่อยไปต๋ามธรรมชาติ บ่ได้ขัด บ่ได้เกลา เหมือนต้นไม้ เปิ้นบอกว่า ต้นไม้ใบหญ้า ผ้าไม้ตกแต่งกิ่งก้านสาขา รกหู รกตา มนุษย์ปุถุชนคนธรรมดา ถ้าไม่ตกแต่งกิ่ง ถ้าไม่ตกแต่งปรับปรุงพัฒนา อยู่บ้านก็รกบ้าน อยู่วัดก็รกวัด อยู่โรงเรียนก็รกโรงเรียน เพราะฉะนั้นสาธุชนคนดีตังหลายต้องทำความเข้าใจ๋เหล่านี้ หื้อญาติโยมสาธุชนได้พินิจพิจารณา กึ๊ด ใผจะทำอะหยัง เช่น ความใคร่เกิดอ้างว่าเป๋นความต้องก๋านของธรรมชาติ ก็แสดงออกมาอย่างสัตว์ป่า ใผอยากจะได้อะหยังของใผ ถ้าบ่มีศีลบ่มีสัตย์ ก็ถือเอาไปโดยพลการ โขดใผ โกรธใผ เกลียดใผ ก็บ่มีก๋านยับยั้ง เอาใจ๋ตั๋วว่า หักห้ามใจ๋บ่จ้าง กึ๊ดจะอู้ก็อู้ กึ๊ดจะทำร้ายก็ทำร้าย มีมารยาทกฎหมายประเพณี มีศีลมีธรรม ถือว่าใผมีโอกาสกว่า มีอิทธิพลเหนือกว่า ก็ข่มเหงเต็งเต็ก ข่มเหงเต็งเต็ก มีก๋านฆ่า มีก๋านปล้น มีก๋านแย่งชิงสิทธิสตรี แย่งชิงป้อจาย ยกพวกตี๋กั๋นระหว่างโฮงเฮียน นั่นเป๋นจิตใจ๋ธรรมชาติดั้งเดิมสมัยหิน ทั้งตี้เขาแต่งตั๋วสวยงาม เฮียนหนังสือจั๊นสูง อยู่ตึกสองจั๊นสามจั๊น วิทยาลัย มหาวิทยาลัยเนาะ ถ้าทุกกลุ่มเป๋นอย่างนี้เหมือนกั๋นหมด ก็นับว่าเป๋นคราวมิคสัญญี อันเนี้ยญาติโยม ก๋านพัฒนาจิตใจ๋มีจุดอิ่มตั๋ว ดีกว่าพัฒนาวัตถุ ซึ่งจะพัฒนาเต้าใดก็บ่เถิงตี้สิ้นสุด เพราะบ่มีเมืองปอ เพราะจิตใจ๋ตี้พัฒนาแล้ว ทำหื้อฮู้จักปอได้ ทำหื้อมีขอบเขตในทุกสิ่งทุกอย่างได้ อิ่ม หิวก็กิ๋นหื้ออิ่ม เนาะ เพลียก็นอนหลับหื้อเต๋มอิ่ม และจุดอิ่มตั๋วของจิตใจ๋ก็คืออะหยัง ตอบว่าคือปัญญา ทำหื้อจิตใจ๋มีปัญญาสมบูรณ์แล้ว เรียกว่ามีจิตใจ๋ตี้พัฒนาแล้ว ถามว่าปัญญาความรู้จบปริญญาในมหาวิทยาลัยใจ้ก่อ ตอบว่าบ่ใจ้ บ่แม่น บ่ใจ้ บ่แม่น อันนั้นเป๋นความฮู้ตี้เป๋นพหูสูตร คือเป๋นผู้จ๋ำตำราได้นัก มีประโยชน์สำหรับหาเงิน ในตางนึ่ง ก็เป๋นเครื่องพัฒนาหื้อเกิดปัญญาเหมือนกั๋น ต้านเปรียบความฮู้เหมือนก๋ำลังก๋าย ส่วนปัญญานั้นบ่ต้องฮู้นัก แต่ฮู้หื้อจริง เรียนให้รู้ ดูให้จริง ทุกสิ่งไม่ยากนะ คือรู้รอบคอบ รู้รอบคอบ ซาบซึ้ง แก้ปัญหาชีวิตได้หมดทุกตั๋วทุกต๋น ทุกคนทุกท่าน ท่านจึงเปรียบว่าปัญญาเหมือนอาวุธ ฟาดฟัน ทิ่มแทง แทงตลอด ในสิ่งเหล่านี้หื้อเข้าใจ๋ สำหรับประหารข้าศึกหื้อหมดหื้อเสี้ยง ท่านจัดปัญญาไว้สองระดับ นึ่ง โลกิยะปัญญา โลกิยะปัญญารู้แก้ตุ๊กข์ได้เป๋นเตื้อ เป๋นเตื้อ เป๋นครั้ง เป๋นคราว เป๋นหน เป๋นบางโอกาส บ่สิ้นเชิงโดยเด็ดขาด ส่วนโลกุตตรปัญญาแก้โดยเด็ดขาด บ่เวียนว่ายต๋ายเกิดมาวุ่นวาย โหวกเหวกโวเวแถม มายึดไว้ แถมก๋านพัฒนาหื้อเกิดปัญญานั้น ก็มีหลายวิธี เช่น ก๋านศึกษา ค้นคว้า วิพากษ์ วิจารณ์ วิเคราะห์ ไตร่ตรอง ตรึกตรอง ใคร่ครวญ ว่าก๋านมีประสบการณ์นัก ยังมีเหตุอื่นแถมจ๋ำนวนนัก แต่ก๋านพัฒนานั้นต้องปรับระดับจิต ยกระดับจิต ปรุงระดับจิต ตึงแก้ ตึงไข ตึงปรับ ตึงปรุง หื้อใจ๊เข้ามาตรฐานเสีย ถ้ายังเป๋นอุปสรรคตางจิตใจ๋ บ่ได้เกิดปัญญาบริบูรณ์นั้น มีพุทธภาษิตฮับรองไว้ข้อนึ่งว่า อนวัฏฐิตะจิตตัสสะ นะ อนวัฏฐิตะจิตตัสสะ เป๋นต้น แปลว่า ปัญญาย่อมบ่บริบูรณ์แก่ผู้มีจิตบ่ตั้งมั่น ปัญญาย่อมบ่บริบูรณ์แก่ผู้มีจิตบ่ตั้งมั่น ผู้บ่ฮู้พระสัทธรรม ผู้เลื่อมใสตี้เลื่อนลอยนะ ผู้มีความเลื่อมใสตี้เลื่อนลอย ต๋ามพุทธภาษิตนี้แสดงระดับจิตใจ๋ตี้มีอุปสรรค พัฒนาหื้อเกิดปัญญาบริบูรณ์บ่ได้เป๋นสามอย่าง นึ่ง จิตบ่มั่นคง สอง ความไม่ฮู้พระสัทธรรม สาม ความเลื่อมใสอันเลื่อนลอย จะอธิบายโดยละเอียดต๋ามสมควร ก่อนจะเปิดสายหื้อญาติโยมได้โทรเข้ามา เพราะฉะนั้น นึ่ง จิตใจ๋ตี้บ่มั่นคงจะเป๋นจาใดล่ะ แกว่งหั้นแกว่งนี่เหมือนลูกตุ้มนาฬิกา เป๋นความด้อยพัฒนาอันนึ่งตี้ก็ควรก๋ำจัด คือควรทำจิตใจ๋หื้อมั่นคง เบื้องต้นต้องศึกษาเรื่องจิตหื้อกั๋นก่อน เนี่ย จิตคือความนึกคิด บ่มีรูปร่าง บ่มีสัมผัส หันยากละเอียด แต่ฮับฮู้อารมณ์ต่างๆ ตึงใก้ตึงไก๋ อดีต ปัจจุบัน อนาคต กึ๊ดได้ตังนั้น กึ๊ดแล้วสะสมไว้ในใจ๋ ก๋ายเป๋นความจ๋ำได้หมายฮู้ก็มี เป๋นความสุขก็มี ตุ๊กข์ก็มี เฉยๆ ก็มีนะ เพราะฉะนั้น ความยึดมั่นบ่ป่อยวาง เพราะมีความขี้ลืม เจ็บบ่จ๋ำอยู่ตวย เพราะมีความบ่เข้าใจ๋ มีความโง่ มีความเข้าใจ๋ผิด ฮู้บ่ตลอดต่อสิ่งต่างๆ อยู่ด้วยห้ามยาก ข่มยาก ดื้อด้าน กวัดแกว่ง ดิ้นรน แต่เถิงอย่างใดก็แก้ได้ ควบคุมได้ เช่น ไปกดทำหื้อตรง ก๋ำจัดความบูด ความเน่า ความเสีย ทำหื้อดีได้ดี ทำหื้อดีได้ โดยปกติจิตของ จิตเป๋นของบริอาด บ่สะอาดบริสุทธิ์ เปล่งแสงไปตี้มืดมัวลามกไปนั้น เพราะมีสิ่งแปดเปื้อน จึงทำหื้อหมดจดได้ โดยก๋ำจัดสิ่งเหล่านี้หื้อหมดไป ประก๋านต่อมา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ความบ่ฮู้พระสัทธรรม นี่ก็สำคัญ เพื่อเฮาฮู้ว่าสิ่งเหล่าเนี้ยเป๋นสิ่งตี้เฮาต้านตังหลายต้องทำความเข้าใจ๋ เฮาบ่ได้เป๋นตั๋วของตั๋วเอง จิตบ่ตั้งมั่นกับอะหยังสักอย่าง จิตเลื่อนลอย จิตบ่ตั้งมั่น ประก๋านตี้สอง ห้ามมันยาก ตี้เฮาทุกคนบ่อยากจะทำชั่ว รักความดีกั๋นตังนั้น แต่พออำนาจฝ่ายต่ำเกิดขึ้น หักห้ามบ่ได้ ปฏิญาณไว้แล้วว่าจะบ่ทุจริต บ่อยากฮับผลลาภตี้บ่ชอบธรรม จ๋ำนวนน้อยๆ บ่ยวนใจ๋ก็ปอทนได้ แต่พอพบจ๋ำนวนนัก มีโอกาสก็ทนบ่ได้ ห้ามบ่อยู่ ตั้งจิตเมตต๋าต่อคนนั้นคนนี้แล้ว บ่กึ๊ดฮ้ายเขาละ จะบ่ทารุณเขาละ แต่เมื่อมีเรื่องชวนหื้อคริด ฉุนเฉียวก็ทนบ่ได้ ยักษ์มารมาสิงเมื่อใดทราบ กว่าจะฮู้สึกตั๋วก็ขาดทุนไปเสียแล้ว บางรายเถิงเศร้าใจ๋ตลอดชีวิต เพราะฉะนั้น มีภาษิตฮับรองว่า กะยิลาเจ กะยิราเถนัง ถ้าจะทำให้ทำนั้นจิ ถ้าจะทำให้ทำการนั้นจริงๆ หรือกำโบราณเปิ้นบอกว่า จับให้มั่น คั้นให้หมาย ให้วายวอด ช่วยให้รอด รักให้ชิด พิสมัย ดังนี้เป๋นต้นนะ จับให้มั่น คั้นหมาย ให้วายวอด ช่วยให้รอด รักให้ชิด พิสมัย เพราะฉะนั้นสิ่งเหล่าเนี้ย อย่าเยาะแยะ และมีความมั่นคงจะทำหื้อดำรงตนอยู่ตลอดเวลา เพราะฉะนั้นเฮาจะมั่นคงต่อสิ่งต่างๆ ต๋ามตี้กึ๊ดรวบรวมมาก็มีห้าอย่าง คือมั่นคงในบุคคล มั่นคงในหน้าที่ มั่นคงในก๋านงาน มั่นคงในปฏิญญาณ มั่นคงในธรรมะ ในบุคคล เช่น คนฮัก คนเกยนับถือ จงรักภักดี เจ้านาย ผู้บังคับบัญชา เป๋นต้น เพราะฉะนั้นเหตุก๋ารณ์สิ่งแวด เกยฮักความดีอย่างใด แม้เหตุก๋ารณ์แวดล้อมจะเปลี่ยนไป ก็ยังฮักษาไว้หื้อมั่นคง เพื่อหื้อหันลักษณะของความมั่นคง ขอยกเรื่องจาดกมาอู้หื้อต้านตังหลายฟังสักเล็กน้อยว่า มีนกแขกเต้าจ๋ำนวนนัก หากิ๋นอยู่ตี้ป่าบ่าเดื่อ ฮิมฝั่งแม่น้ำคงคา นกตั๋วอื่นๆ เมื่อสิ้นลูกบ่าเดื่อหมด หน่วยบ่าเดื่อหมดไปแล้ว ก็ย้ายกั๋นทำมาหากิ๋นต่อไป แต่นกแขกเต้าตั๋วนึ่ง ตั๋วหัวหน้าบ่ยอมจากต้นบ่าเดื่อตี้ตั๋วอาศัยกิ๋นอยู่ เมื่อมีแต่ใบก็กิ๋นใบ เมื่อมีแต่หน่อ มีหน่อก็กิ๋นแขนง อาศัยหน่อแขนง เมื่อยังคงมีแต่เปือกก็กิ๋นเปือก แล้วลงไปดื่มน้ำในแม่น้ำคงคา แล้วจับอยู่ตี้ต้นบ่าเดื่อนั้นต๋ามเดิม บ่คำนึงเถิงความร้อนแดด ความเปียกฝน พระอินทร์ทรงเล็งหันทิพยเนตรแล้ว ก็ทรงแปลกพระทัยมาก ทรงบันดาลหื้อต้นบ่าเดื่อนั้นแห้งต๋ายผุหักลง เหลือแต่ตอเป๋นโพรงข้างใน พอลมปั๊ดถูกก็มีเสียงดัง มีผงปลิวออกมาจากช่องตังหลาย นกแขกเต้าก็บ่ไปไหน กิ๋นผงขี้มอดอยู่เต้านั้น แล้วดื่มน้ำในแม่น้ำคงคา แล้วกลับมาจับอยู่บนตอบ่าเดื่อนั้นต๋ามเดิม พญาอินทร์ทรงแป๋งพระองค์เป๋นพญาหงส์ บินมาจับตี้กิ่งไม้แห่งนึ่ง บ่ไปไก๋กั๋นเต้าใดนัก ถามนกดูว่า เจ้าเอ๋ย ทำไมถึงทำอย่างนั้น เมื่อนกแขกเต้าแสดงถึงความมั่นคงต่างๆ ก็เกิดความเลื่อมใส ก่อนจากไป ก็เนรมิตต้นบ่าเดื่อหื้อมีผล บ่ฮู้จักหมด หื้อนกแขกเต้าได้บริโภคต่อไป เรื่องนี้แสดงถึงความมีน้ำใจ๋มั่นคงของนกแขกเต้าตั๋วนั้นว่า มั่นคงจริงจัง จริงใจ จริงแท้ ย่อมอำนวยผลอันไพบูลย์เสมอเสมอ จะบ่ไร้ผลเป๋นอันขาด เหมือนอำนาจเตวดามาจ้วยดังตี้กล่าวมานี้ มีจุดสำคัญอยู่ว่า ความมีจิตมั่นคงนั้น บ่ใจ้จิตดื้อ ดันทุรัง ตื้อปือ แต่ต้องเป๋นความมั่นคงตี้ประกอบด้วยธรรมะ สัจจะ จึงจะเป๋นตี้สรรเสริญต๋ามพุทธโอวาท ถ้าบ่มีธรรมะเข้ามาประกอบ มั่นคงนั้นก็ไร้ผล กลับจะหื้อโต้ษเดินออกนอกธรรมของธรรม เป๋นความหลงผิดนักขึ้น พุทธเจ้าจึงทรงตรัสว่า เป๋นสัจธรรมความจริงเนี้ยงแท้ ประการเหล่าเนี้ยถือว่าญาติโยมสาธุชนต้องนำไปคิดพิจารณาหื้อถูกต้องถ่องแท้ ในฐานะตี้เฮาต้านตังหลายเป๋นพุทธศาสนิกชน กิ๋นตานหยาดน้ำ ตี้เฮาต้านตังหลายจะได้ไปกิ๋นไปตานกั๋นตี้ว่านั้น ก็ถือว่าทุกคนทุกท่านได้มีโอกาสทำสิ่งตี้ดีตี้งามกั๋นทั่วหน้า สมกับตี้เฮาต้านตังหลายเป๋นพุทธะ คือผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน สำราญจิตสำราญใจ๋ ในก๋านตี้จะก้าวสู่จุดหมาย หันคุณหันก้าของความเป๋นชีวิต ถูกต้องถ่องแท้ เปิ้นจึงบอกว่า ค่าของคนอยู่ตี้ตนแสวงหา มีปัญญาอาศัยธรรมนำฝึกฝน เริ่มวันนี้ เริ่มเดี๋ยวนี้ เริ่มตี้ตน หมั่นฝึกฝนด้วยอดทน ตนตั้งใจ หากคนเราคิดว่าตนไม่มีค่า ปล่อยเวลาจะหาค่ามาจากไหน เราต้องคิด เราต้องทำให้เป็นไป ก่อให้เกิดซึ่งคุณค่าน่าชื่นชม อันคุณค่าของคนดีที่หาได้ อยู่ใกล้ๆ ในตัวเรามองไม่เห็น มองให้เห็น ดีทั้งนอก ดีทั้งใน ดีให้เป็น สงบเย็นเห็นคุณค่าว่าความดี เพราะฉะนั้น จิตเฮาตั้งเป้า จิตตั้งจิตตั้งใจ๋ หลายป้อหลายแม่ หลายผู้หลายคน หลายครูบาอาจ๋ารย์ ศิษย์ต่างวัด ตำราต่างเล่ม ศิษย์ต่างวัด อาศัย ศิษย์ต่างวัด ลูกศิษย์ต่างครูบาอาจ๋ารย์ ตำราก้อมของใผของมัน เปิ้นจึงบอกว่า ต่างกั๋นบ่เป๋นหยัง แต่มีจุดหมายเดียวกั๋น ดังกำกรอนสอนใจ๋ว่า สารัญจะ สาระโต ยัตตวา อะสารัญจะ อะสาระโต เต สารัง อธิคัจฉันติ สัมมาสังกัปโป โค จาราติ ว่าจาอั้น ผู้ตี้เอาเข้าใจ๋สิ่งตี้เป๋นสาระว่าเป๋นสาระ และสิ่งตี้ไร้สาระว่าไร้สาระ มีความคิดเห็นชอบแล้วสบสิ่งตี้เป๋นสาระ เรื่องเดียวกั๋นแต่ต่างคนก็ต่างคิด มองชีวิตต่างกั๋นไปในเหตุผล ในเวลาก็ต่างค่าราคาคน ตนมองตนค้นความจริงสิ่งดีงาม ต่างคนมาต่างคนไปใจ๋ไม่ต่าง มุ่งหาทางต่างหน้าตี้มีจุดหมาย เข้าเถิงธรรมดับกิเลสก่อนวันต๋าย เถิงหลากหลายตี้สุดท้ายต๋ายเหมือนกั๋น เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย บางคนเกิดมาเมินอายุนัก แต่บ่เกยทำความดี เปิ้นกิ๋นก็บ่ไปกิ๋นกับเปิ้น เปิ้นตานก็บ่ค่อยไปตานกับเปิ้น เปิ้นร่วมบ้านเหนือบ้านใต้ งานขาวดำงานมงคล แม้แต่สังฆญาติจาติเจื้อ ญาติโคเผ่าพันธุ์ก็บ่ไปไหน เป๋นคนเหงา เป๋นคนง่อม เป๋นคนว้าเหว่ เป๋นคนตี้ว่า เปิ้นฮ้องเป๋นคนตี้ว่าบ่เหมือนบ้านบ่เหมือนเมืองเนาะ มีคุณค่าจะเป๋นคนน่าเคารพนับถือไหม ชีวิตบางคนเถิงจะมีอายุตี้ยาวนาน แต่พอมองย้อนไปกลับบ่หันอะหยังสักอย่าง มีกุณบ่มีก้า บางคนกลับมีแต่เรื่องเลวร้ายน่าเป๋นห่วง แต่ก็ยังดีมีโอกาส ถ้าฮู้จักเปลี่ยนแปลงปรับปรุงตั๋วเก่าในตางตี้ดี บางคนมีเกียรติยศ เกิดในชาติตระกูลสูงส่งสูงสุด แต่ดูถูกดูหมิ่นคนอื่น เหยียบหยามคนอื่น หันตนต่ำต้อย หันคนต่ำต้อยไปหมด ผ่อหันคนอื่นเอาใจ๋ ผ่อต้องหื้อคนอื่นเอาใจ๋ ใจ๊อำนาจข่มเหงรังแกคนอื่น ชอบใจ๊สิทธิพิเศษต่างๆ เกินความจ๋ำเป๋น จะมีคุณ จะมีก้า จะมีเกียรติยศ เกียรติศัพท์ เกียรติศักดิ์อย่างแท้จริงหรือไม่ ถ้าเฮาเป๋นจาอั้นขอหื้อกึ๊ดเหียใหม่ เกียรติยศศักดิ์ศรีตี้แท้จริง อยู่ตี้คุณธรรมและความดี คนร่ำรวยหันแก่ตั๋ว หน้าเลือด บ่มีน้ำใจ๋ รวยนอกแต่จ๋นภายใน เอาเปรียบคดโกงคนอื่น อาจจะเป๋นคนตุ๊กข์ยิ่งกว่าตุ๊กข์ จ๋นยิ่งกว่าจ๋น ขาดยิ่งกว่าขาด ความร่ำรวย ความรวยจะมีคุณค่าตรงไหน เปิ้นบอกว่า บางคนจ๋นภายนอก จ๋นภายใน บางคนจ๋นภายนอก รวยภายใน บางคนรวยภายนอก จ๋นภายใน บางคนรวยภายนอก รวยภายใน แล้วเฮาล่ะ อยู่ประเภทไหน เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เวลาและวารี บ่รอคอยถ้าคนใดคนนึ่ง ต้องทำวันนี้หื้อดี ไม่ต้องรอจ๋นฟ้าจักสดใส ห่วงและก๋ำลังใจ๋ อยู่ตี้เฮาต้านตังหลายเป๋นต้น สมดังกำตี้บัณฑิตกล่าวว่า วันเวลาผ่านมาในชีวิต ชวนให้คิดถึงความดีตี้มองเห็น แต่ละวันหรือเดือนปีที่จำเป็น ควรละเว้นบาปกรรมทำสิ่งดี เพราะเวลานั้นหนอใช่คอยเรา มีค่ำมีเช้า ผ่านไปให้คูค่า ได้เท่ากันแต่ละวันของเวลา แต่คุณค่าแตกต่างกันนั้นเพราะใคร จะอยู่ไหนก็ให้อยู่อย่างมีค่า วันเวลาของความดีมีให้เห็น อยู่ที่ไหนอยู่กับใครไม่ลำเค็ญ เพราะมองเห็นคุณความดีที่ต้องทำ เพราะความดีนี้เป็นทรัพย์ที่มีค่า ช่วยนำพา ส่งผลให้มีที่พึ่ง มาเถิดหนาสร้างความดีอย่าดื้อดึง ระลึกถึงซึ่งความดีนี้อุ่นใจ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอน จากรายการเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุพุทธธรรมนำสุข FM 91.0 ส่งสัญญาณจากวัดจ๊างก๊ำ สู่วัดปากตังเจริญ ผายแผ่ยายบุญ เอาสัจธรรมความจริง มุ่งตรงอยู่อำเภอฝาง สันป่าตอง แม่วาง หรือเวียงป่าเป้า พะเยา เจียงฮาย แป้ น่าน และลำปาง ตลอดจ๋นอำเภอเมืองละปูน หลายๆ อำเภอตี้คลื่นนี้ไปเถิง ปี้น้องตางเมืองฝาง แม่อาย ชัยปราการ ก็คงจะได้ฟังรายก๋านนี้ ได้ยินได้ฟังแล้ว อรรถธรรม สารธรรม คติธรรม สัจธรรมตี้ได้ยินแล้ว นำไปกึ๊ดหื้อยาว นำไปสาวหื้อกว้าง เปิดโอกาสหื้อต้านตังหลายได้กึ๊ดพิจารณาอย่างถูกต้องถ่องแท้ ญาติโยมตี้อยู่ตางเมืองฝาง ปี้น้องตางแม่อาย เมืองฝาง ชัยปราการ หื้อเวลา 15 นาทีเน่อ โทรเข้ามาได้เน่อ 086 187 5325 086 187 5325 โทรเข้ามาได้เน่อ เจริญปอนแม่เจนจีลา ปี้น้องตางเมืองฝาง แม่อาย ชัยปราการเน่อ 10 นาที 15 นาทีเนาะ โทรเข้ามาได้เน่อ ใค่ฟังสัญญาณว่าภาคก๋างคืนเป๋นจาใดพ่อง ฟังได้ก่อเนาะ วันศุกร์หลวงพ่อตางเมืองฝางเปิ้นออกเนาะ อาตมาภาพออกวันอังคาร อาจจะได้เช็คสัญญาณ เพราะว่าแม่จงดีลอ แม่อะหยังต่ออะหยังตี้หลายแม่เนาะ ตี้เปิ้นฟังโทรศัพท์กั๋นต๋อนเจ๊า วันนี้อาจจะไปปฏิบัติธรรมตางวัดตางวากานะ อยู่จุดไหนมุมใดก็โทรมาเน่อ 086 187 5325 ปี้น้องตางเมืองฝาง แม่อาย ชัยปราการ ปี้น้องตางบ้านปินโทรมาก่อนเน่อ เจริญปอน แม่เจนจีลาเนาะ ฟังชัดเจนก่อ เข้าใจ๋ดีเนาะ ฟังทุกรายก๋านเนาะ โมทนาตวยเน่อ เจริญปอน เจริญปอนแม่จงดี เจ้า กราบนมัสการเจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า เข้าใจ๋ดี เข้าใจ๋ดีขนาดเจ้า ผู้รู้ผู้ตื่นเบิกบานนะ อันบ่ได้ไปนอนวัดกั๋นวะเนี่ย อ๋อ จะนอนอันเข้าพรรษาเจ้า เพราะวันศีลนอกพรรษานี่บ่ได้นอนเจ้า เจ้า เจ้า ฟังสัญญาณดี โมทนาเน่อ วันตี้ 21 ปะกั๋นเนาะ เจ้า เจ้า เจริญปอน เจ้า ได้เลย ได้เลย เจ้า แม่จงดี อำเภอฝาง แม่อายว่าจาใด ปี้น้องตางแม่อายลอ แม่น้องตางแม่อาย ปี้น้องตางชัยปราการ ตี้ละนึ่งสายก็ยังดี เพราะยังบ่ได้ยินกำเตื้อเน่อ ตี้ฟังตางคลื่นของฝาง แม่อาย ชัยปราการ แม่อายยังไม่ได้ยินเลย หลับหรือยัง คิดหรือยัง หลวงพ่อวัดพระธาตุปู่แจ้ลอ พระธาตุสีส้มสุกลอ หรือตางวัดปงตำ วัดบ้านต้า วัดป่าไม้แดงเนาะ ถ้าฟังคลื่นนี้อยู่เนาะ โทรเข้ามาเช็คสัญญาณบ่ได้ว่าเป๋นจาใดพ่อง หรืออาจจะโทรช่วงเจ๊ากา รายก๋านตุ๊ลุงยองกา รายก๋านหลวงพ่อต้าน ผอ. กาเนี่ย มาละ 0380 เจริญปอน จากไหนเอ่ย อันนี้โทรมาจากอำเภอน้ำปานเจ้า บ้านสุบลี อ๋อ แม่หยังนี่ แม่คำมูล วงศ์ท่าแก้ว บ้านสุบลีเจ้า แม่คำมูล แม่คำมูล บ้านสุบลีเนาะ เจ้า แม่คำมูล วงศ์ท่าแก้ว บ้านสุบลี สุบลีบ่สดงามเนาะ เจ้า ฟังชัดเจนเข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า โอ้ แม่ฟังธรรมะนี่ตึงวันน่ะ ใจ๋ดี ใจ๋บาน ใจ๋ดี ใจ๋บาน ใจ๋ม่วน เออ ได้ฟังธรรมะ อันบ่ละขวางกั๋นเนาะ เจ้า เจ้า ใจ๋เบิกบาน ฮักธรรม ฮักธรรมพระเจ้า วาสาเปิ้นก็มานอนวัดกั๋นอยู่เนาะ เจ้า ใก้นี่เนาะ ใก้วัดเนาะ แม่อยู่บ้านแม่วัดนี่เจ้า อ้าว โมทนากับแม่คำมูล สบลีเนาะ แม่คำมูล วงศ์ท่าแก้ว สบลีเจ้า แม่คำมูล โมทนา เจ้า อันนี้อำเภอเมืองปานก็มาแล้วเนาะ อยู่จุดไหน อำเภอละนึ่งตี้ก็ยังดีเนาะ จะได้แบ่ง แบ่ง แบ่งกั๋นเนาะ ป้ออุ๊ยข่ายกา ปี้น้องตางเมืองน่านกา โทรเข้ามาเน่อ จุดไหนโมงใด 086-187-5325 แต่ใค่ได้ปี้น้องตางแม่อาย ชัยปราการน่ะ โทรเข้ามาเน่อ ปี้น้องตางบ้านเฮานี่ก็ถือว่า 20 นาทีสุดท้ายก็ได้เนาะ เปิดฟังลอ ปี้น้องตางพะเยาลอนะ ปี้น้องตางเวียงป่าเป้านี่ก็ได้ฮับกั๋นอยู่เป๋นประจ๋ำอยู่แล้วเนาะ หลัง 3 ทุ่มเกิ่งไปก็โทรมาเน่อ ปี้น้องตางเวียงป่าเป้า เพราะฉะนั้นเฮาเปิดโอกาสจังหวะใค่เช็คผ่อบ่ดายนะญาติโยม บ้านโฮ่งนึ่งสายก็ยังดี เมืองลี้นึ่งสายก็ยังดี เวียงหนองล่อง อำเภอละนึ่งสายก็ดีใจ๋ละ ตั๋วแทนลอ ถ้าเฮาลู่กั๋นอู้เนี่ย อาตมาภาพนี่ โทรศัพท์มันดับไปเลยนะ ไอโฟนนี่นะ เอามาละ 6641 โอ้ 6449 เนาะ เจริญปอน เจริญปอน ติดแล้วเน่อ ฮัลโหล ติดแล้วเน่อ เออ จบข่าว เอาใหม่ เจริญปอน 4260 จากไหนเอ่ย บ้านหยังนี่ แม่อันจื้อหยังนี่ หนึ่งเนาะ ฟังชัดเจนดี ฟังเข้าใจ๋ดีเนาะ ฟังตลอด เป๋นก๋ำลังใจ๋หื้อเหมือนกั๋นเน่อ โมทนา อ้าว หนึ่ง จอมตอง 4260 โมทนาโตย อ้าว แม่จันละออ แม่จันละออเนาะ เออ จันฟองก็สุมาเถอะ จันฟองวังเหนือนี่แหละ สองคนเนาะ สองคนวัง มาเถิงละปูนค่อยว่ากั๋นเนาะ รถมันตึงมีแม่เอ๋ย เดี๋ยวโทรมาหาแม่ยายหน่อยกับแม่ นึกว่าแม่จันดงนี่หว่า เมมจื้อเป๋นแม่จันดงสุมาเถอะ แม่จันฟองเนาะ แม่จันฟองละออเนาะ โมทนา อ้าว แม่จัน อ้าว 086-187-5325 เจริญปอน 6649 ใผนี่ ปิดแล้วเน่อ เจริญปอน โทรไม่ติดวะ โทรมาใหม่ 086-187-5325 2649 ใผนี่ ถ้าฟังอยู่ เจริญปอน ติดแล้วเน่อ โอ้ วางก่อนเน่อ เออ หูวิดวีวีแล้วเนี่ย แม่เรือนแสนต๋อ เจ้า ไหว้สาพระมหาเจ้า ฟังชัดเจนเนาะแม่เรือนเนาะ เจ้า ชัดเจนดีเจ้า ฝนตกก่อวะเนี่ย ตก ตกเดียวนี่ตกอะ ตกน้อยๆ แหละ ตกน้อยๆ วันตี้ 21 นี่ไปกิ๋นตานตวยกั๋นอยู่ก่า เจ้า ว่าบ่ได้ไปกับเปิ้นเนาะ ไม่ได้ไปน่ะ ไม่ได้ไปกับ แต่วันตี้ 21 นี่บ่ได้ไปเนาะ เจ้า บ่ได้ไปแล้วเจ้า โมทนากับแม่เน่อ อ้าว เพื่อให้ก๋ำลังใจ๋เหมือนกั๋นเนาะ แม่ก๋ำลังใจ๋เน่อ เจริญปอนเนาะ แม่หลวงสายฝน เจ้า ไหว้สาเจ้า ท่านมหา อ้าว เสียงยังเอ่ย เจ้า มันมิดมอดมิดมอดวันค่ำแม่หลวงเอ่ย มันแลงมันคืนอย่างน่ะ คืนน่ะ ฮะ ถามว่าเราว่าคือตุ๊เจ้าเนี่ย คือตุ๊เจ้าเนี่ยน่ะ ตี้อันข่าวว่าแล้วว่าตุ๊เจ้ามันอยู่ว่าคือหลวงปู่ประตูอะ แผงอะ อัน ต้องได้หมดเนาะ มาหาไม่ได้ดูนะ เออ บ่ได้ข่าวทีวีก่ะ เออ ในวิทยุ ในวิทยุ ในทีวี เมินแล้วก่ะ ก่ำลังออกนี่ก่ะ เออ ได้สักตี้ปัญญาหา มันอยู่วัดอีกอะ มันอยู่วัด ว่าวัน วัดนี้แล้ง วันว่าตุ๊เจ้าบ่คืน ว่าตุ๊เจ้าอยู่ ตุ๊เจ้าอายุ 16 อัน 70 ปลายแล้วนะ นะ เขาได้ไล่ตุ๊เจ้านะ มาน้ำมนต์ไปห้ามแม่ เนี่ย ถ้าจะแลงมันเกี่ยว ไม่เกี่ยวกับตุ๊เจ้าได้ไงเนาะ นั่นน่ะ พระเจ้าในวัดเขาปากเขายังว่าดีหมดอะ มาปากอย่างเดียวเลยเนาะ เออ นั่นค่ะ พระตุ๊เจ้าสำนักปิดปานังดาบอกอินดูเนี่ย เท่ากันนะ น่ะ มันตึงมีกุฏิบางตี้บางแห่งมันบ่ถูกใจ๋จาวบ้านน่ะ เจ้า อ้าว โมทนาแม่หลวงเน่อ เจ้า กำลังใจเจ้า เจ้า เจริญปอน อ้าว เจริญปอน นมัสการท่านอาจารย์เจ้า ใผเอ่ย แม่ปานี มณีจรเจ้า แม่ปานีจากไหนนี่ จากฝาง อ๋อ ยังแควนน้อย อี้ใจ๋เฮ้ย มาสายละ เจ้า ศรัทธาวัดไหนนี่ ศรัทธาวัดอันคงคานิมิตรเจ้า คงคานิมิตร ใก้ๆ อันวัดอันสะหลีบุญเรืองเขาเนี่ยกะ เออ มันมีใก้ๆ ตี้อันพระบาทอุดมอะเจ้า อ๋อ วันตี้ 21 ก็มีโอกาสไปหากั๋นเนาะ เจ้า มันจึงไปปฏิบัติธรรมอยู่ตี้หั้นนะเจ้า แม่จงดีก็ฮู้จักกั๋นอยู่กา เจ้า ฮู้จักกั๋นเจ้า ฝางเนาะแม่ แม่จงดีเจ้าพนานะเจ้า เจ้า แม่จงดี แม่จงดีคนงาม แม่จงดีคนงามแล้ว บ่ฮู้จักนามสกุลเปิ้น อันเปิ้น แม่จงดีเจ้าคันธา ป้อหมอย ป้อหมอยอินทร์เจ้าคันธา หันแต่เปิ้นกั๋นในเฟซ เจ้า เปิ้นอยู่ตี้ปุ้น เปิ้นอยู่ตี้อันสันทรายหงส์น้อย อ๋อ ใก้ มันก็บ่ไก๋กั๋นเนาะ เจ้า บ่ไก๋เจ้า อ้าว ปฏิบัติร่วมกั๋นนะ เจ้า โมทนากับแม่ปราณีเนาะ เจ้า ยินดีต้อนรับนะเจ้า เจริญปอน เอามาละสองสาย เอา เจ้า เจริญปอน แม่จงดี มณีจร 1366 จะได้บันทึกเบอร์เปิ้นไว้ เอา 0861875325 เน่อ มาละ 2649 ในครั้งตี้สามเนาะ เจริญปอน เจ้า แม่หยังนี่ แม่บุญปัน ปงเมืองเหนือเจ้า แม่บุญปัน บ้านหยังก่อ แม่ปงเมืองเหนือ แม่ปง ฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า อันวันตี้ 21 ได้ไปอยู่ก่า บ่ได้ไปเจ้า มันบ่มีใผไปเจ้า มันไก๋เจ้า มันมีหมู่เจ้า แต่ก็เอาก๋ำลังใจ๋ไปก็ปอก็ได้เนาะ เจ้า ส่งก๋ำลังใจ๋ไปเจ้า โมทนา แม่บุญ บ้านแม่ปงเหนือ อ่ะ เจริญปอนแม่อวน เจ้า ไหว้สาเจ้า โอ้ วันนี้มาเจ๊าเฮ้ย แม่อวน อดบ่ได้เลย อวนกิติลังกา นึกว่าหลับเลย รอฟังเพลงอยู่ก่า เจ้า รออยู่ รอ ฟังอันนั้นอยู่ กฎแห่งกาบแห่งเกิมแล้วมันม่วนดี ฟังแล้วหลับไปเลยเนาะ เจ้า วันนี้ไป จะเอาออกละ ฟังอยู่ วันนี้ไปวัดก่อวะเนี่ย ไปเจ้า พระครูไปไหนก่อวะเนี่ย บ่ได้ไปไหน ว่าบางทีว่าอยากไปดงป่าหวาย เปิ้นรอเตียนหมดก่อนนะว่า โอ้ ขึ้นรถไป โอ้ บ่ไป บ่ไป อย่างเอ้ย เขาบอกคือไปข้ามถนนมันเนี่ย เดี๋ยว อ๋อ ได้ข้ามถนนเนาะ เจ้า มันได้ข้ามถนน อ้าว เป๋นก๋ำลังใจ๋หื้อแม่อวนเน่อ เจ้า เจริญปอน เจริญปอน อ่ะ เจริญปอน แม่แสงทอง เจ้า ไหว้สาเจ้า แม่แสงทอง บ้านป๋าง เจ้า บ้านป๋าง ตำบลขี้เวียงเจ้า วันนี้ได้ วันนี้อันชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า ฟังธรรมะก็เข้าใจ๋ดีเจ้า เป๋นอาหารใจ๋เนาะ เจ้า เจ้า ฟังธรรมะทุกวันก็ถือสบายใจ๋เจ้า สบายอกสบายใจ๋ดีเจ้า ถ้าเป๋นสุข ถือเป๋นสุข โมทนากับแม่แสงทองเนาะ เจ้า เจริญปอน อกกำลังใจ๋นะเจ้า เจริญปอน อ๋อ เจ้า อ้าว สายต่อมา 8900 เจริญปอน ติดแล้วเน่อ เจริญปอน แม่นำ โอ้ ตกไปหมด อ้าว โทรเข้ามาเน่อ 2011 อ่ะ เจริญปอน ฮัลโหล เจริญปอน บ้านห้วยแทง กราบนมัสการครับอาจารย์ครับ ครับ อันนี้ใผเอ่ย อยู่ห้วยแทงครับผม ห้วยแทงเนาะ เป๋นจาใดพ่อง ฟังเข้าใจ๋ดีเนาะ เข้าใจ๋ดีครับ ฟังตลอดครับ ฟังตลอด ฝนตกก่อนะว่าวันเนี้ย ฝนตกเนาะ ปี้น้องห้วยแทงเนาะ ได้ยินฟังชัดเจน ชัดเจนดีครับ เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ นมัสการครับอาจารย์ เจริญปอนเนาะ แม่ตุ๊บ้านล้อง เจริญ เจริญปอน ใผนี่ เจ้า ข้าพเจ้าเจ้าทำธรรมหา แม่ตุ๊บ้านล้องอ่ะ ใจ้เจ้า แม่สายพิณตุ้งซ่านเจ้า แม่สายพิณตุ้งซ่าน แม่ฟังชัดเจนเนาะ เจ้า จังใดฟังชัดดีเน่อ ธรรมหาเน่อ วันนั้นมาหล่อเตียนก่อวันน่ะ ได้ไปเจ้า มันไก๋เนาะเจ้าเนาะ อยู่อำเภอวังฝางด้วยเจ้า อันไก๋จากสบลีก่อน่ะ เจ้า ไก๋ ไก๋อะละกะ จากสบลีเจ้า นึกว่าอยู่ใน อันบริเวณเดียวกั๋น ไก๋กั๋นหน้อยเนาะ คนละต๋ำบลก่ะ เจ้า เจ้า คนละต๋ำบล เจ้าอยู่ต๋ำบลบ้านขอเจ้า ก่อนจะเข้าไปปุ้นกั๋นนี่แหละเนาะ เจ้า ตางวัดเนี่ย สันสลีก่ะ วัดศรีศรี อย่างนี้มีก่อนะปุ้นน่ะ มีแล้วเจ้า มีวัดตุ้งซ่าน เจ้า อะหยังก็วัดเนี่ย เจริญปอน อ่ะ แปดเก้า แม่สายพิณทุ่งซ่าน อ่ะ เจริญปอน 2011 ใผนี่ เจริญปอน ติดแล้วเน่อ 2011 ฮัลโหล แม่หยังนี่ ติดแล้วเน่อ เออ หายไปตึงสอง เอาใหม่ เอา 0861875325 แม่ตุ๊บ้านล้อง เจ้า ตุ๊บ้านล้อง ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเจ้า นี่ว่าฝนตกก่อแล้วมุ้นน่ะ เออ ฝนก่ำลังตกอาจ๋ารย์ โอ้ เป๋นตี้ข่อยเฮ้ย ฝนตกบ่พอเดี๋ยวนี้ตกแล้วเท่าไหร่ วันตี้ 21 ก็เอามาเผื่อกับพอเราฝนละ โอ้ แม่ได้ยินเปิ้นอู้ จะไปตานเตียนตานหยัง แม่ก็ปันตาตี้ข่อย เปิ้นไป แม่ไปบ่ได้ ทำ ตั้งใจ๋แป๋งสวยแป๋งหยังฝากเขาไปก็ได้ แม่ ถ้าเขาไปนะ เจ้า แม่ก็ฝากปัจจัยไปแล้วเน่อ ฝากปัจจัยได้ โอ้ มันม่วนแต๊ลอแม่ เดี๋ยวมาอู้ฟัง แม่ก็ฝากปัจจัยไปผู้ว่าเก่าวัดนั้นแม่ฝากไว้นะ เจ้า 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 แม่ให้ก๋ำลังใจ๋เน่อ โมทนา อ่ะ เจ้า ขอบคุณเจ้า แม่ตุ๊บ้านล้อง อ่ะ แม่น้อยสุขสบาย ไหว้สาเจ้า แม่น้อยสุขสบาย ฟังชัดเจนเนาะ เจ้า ชัดเจนดี ต๋อนนี้ฝนตกอ่ะ ต้านมหา วันตี้ 21 ก็เอาใส่ฮับใส่แอปไปหื้อพ่องเน่อ ฝนนะ ถ้าแอปใส่ไปได้ก็ดีก่ะ น่ะก็มันจะได้ โอ้ย ฝน ตางเพ่มันมิดมอดมิดมอดวันค่ำอ่ะ มันบ่ลงแฮง นี่ก็หาตกเมื่อหัวค่ำบ่าเดี่ยวเนี่ย ตกมาบ่าเดี่ยวเนี่ย วันนี้ครึ้มๆ ไว้ก่ะ ครึ้มแล้วแดดดำเหียตางเพ่ วันนี้กี่ข้อตอนแล้วก็ตกหมอก อัน บ่าข้างหลังงัวเนี่ย เนี่ย นอนม่วนละต๋อนนี้นะ เจ้า เจ้า เป๋นตี้ข่อยเน่อ เอ้ย บ่ต้องมาข่อยแม่หรอก เน่อ โมทนา โมทนากับแม่เน่อ เจ้า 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 ก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า เจ้า เจริญปอน 0861875325 เอาแม่ศรีพันธ์บ้านโฮ่งหลวง เจริญปอน เบอร์ใผนี่ อันนี้แม่ติ๊กท่าทานเจ้า บ้านดงขี้เหล็ก ก็รับฟังด้วยท่านอาจารย์เจ้า แม่ติ๊บหยังก่อ แม่ติ๊กท่าถ่าน บ้านหนองขี้เหล็กเจ้า ท่าถ่าน ก่ำลังฟังก่ะ เจ้า อันนี้ตี้ไหนเจ้า ต้านอาจ๋ารย์อยู่ไหนเจ้า อยู่วัดจ๊างก๊ำ ป่าซางแม่เอ๋ย อ๋อ ขอบคุณนะเจ้า อันนี้เจ้าฟังตลอดนะเจ้า ทุกๆ ต๋นเนาะ เจ้า ฟังทุกต๋น ฟังมาตั้งเมื่อพระธาตุดอยน้อยใหม่ๆ แล้วเจ้า โอ้ ดีใจ๋ ยังบ่ลืมแต๊ เจ้า ตั้งเมื่อเปิ้นตั้งพระธาตุดอยน้อยเจ้า โอ้ ดี ดี โมทนากับแม่เน่อ อันวันนั้นก็ฝากไปฮอมอันน้องควายเลยเจ้า ฝากเพื่อนไปเจ้า ได้เลย ได้เลย โมทนาตวย เจ้า แต่ไปยากเจ้า เป๋นคนพิการสายต๋าเจ้า โอ้ ยังแควน แต่ใจ๋บ่พิการเนาะ เจ้า เกยฮอมเปิ้นพระธาตุดอยน้อยไปเจ้าเดิมเจ้า แต่ก่อนไปเจอเจ้าเพื่อนเจ้า ก็เป๋นบุญเป๋นกุศลหื้อแม่ได้พบหนตางอันไพบูลย์ส่องแจ้งเนาะ เจ้า ต้านอยู่อันจัดรายก๋านไปเมินๆ เนาะ เสริมเจ๊นวดเจ๊นหนามเนี่ย อายุวรรณะสุขะพละ อายุได้ 225 ปี๋เนาะเจ้า เจ้า โมทนาเน่อ เจ้า 205 อ้าว แม่ศรีธร บุตรชีบง เจ้า ไหว้สาเจ้า ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า คือกำลังใจ๋กั๋นต้านมหาเจ้า เจ้า พร้อมเดินทางเนาะ เจ้า เจ้า เข้าพรรษาแล้วก็พร้อมเดินทาง เจ้า อ้าว โมทนาโยมแม่ศรีธร บุตรชีบงเนาะ เจ้า ไหว้สาเจ้า โมทนา ป้อบุญธรรม โป่งหนอง เจริญพร เสียงมัน แม่วางสายเน่อ แม่ศรีธร เจริญพร ป้อบุญธรรม เข้ามาใหม่เน่อ เสียงมันฮับกั๋น 0861875325 ป้อแม่บุญ ไร่บงมาก่อนเนาะ เจริญพรแม่บุญ เจ้า ไหว้สาเจ้า เออ แม่หลวงปันเนาะ แม่บุญ เออ แม่บุญกับมาเสียงเหมือนกั๋นเฮ้ย แม่บุญ ไร่บงกับแม่หลวงปันเสียงเหมือนกั๋นเนาะ แยกป้อมออกอะ ฮู้จักกั๋นอยู่ก่ะ ฮู้จักเจ้า อยู่ต้าโจ้เจ้า หุ่นไทยป้อๆ กั๋นเนาะ เออ แม่หลวงปันนี่เปิ้น สมบูรณ์หน้อย เปิ้นว่าอ้วน หน้อยเจ้า อ้วนนี่เปิ้นบ่ฮู้ เปิ้นว่าสมบูรณ์หน้อย สมบูรณ์หน้อยเนาะ ถ้าเจ้าเปิ้นฟังได้ใค่หัวเนาะ แม่ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเลยเจ้าต้าน ฝนก็ตกหน้อยเจ้า โอ้ ยัง เนี่ย โอ้ ยังแควนหน้อย จุ่มเย็นมาหน้อย แต่มันตกบ่นักอะต้าน นะ เหมือนกั๋น ตางนี้ก็มิดมอด มิดมอดวันค่ำ เจ้า แดด 21 ไปอยู่เน่อต้าน โมทนา เจ้า วันนั้นก็ไปมาจังกำมาเจ้า เจ้า เจ้า โมทนากับแม่ตวย กราบไหว้สาเจ้า เจริญพร แม่บุญ ไร่บง ตั๊กเปิ้นผิดวะ อ้าว แม่ศรีพันธ์ บ้านโฮ่งหลวง แม่ศรีพันธ์ บ้านโฮ่งหลวง วันตี้ 21 ไปอยู่ก่ะ อันสุขภาพบ่ค่อยอำนวยละ อันวันนั้นเสียดายถ้าหนุ่มแหมน้อยไปเนาะ มันเกิดเมิน นะ มันก็ไก๋ไป ใจ๊เวลาเมินเหมือนกั๋นเน่อ โมทนา เจริญพร โมทนาเน่อ เจริญพร 8974 เจริญพร 8974 โทรเข้ามาใหม่เน่อ 0861875325 8974 โทรเข้ามาใหม่ เจริญพร แม่บุญปั๋น แม่บุญปั๋น สบเตี๊ยะ หลอดไฟนึ่งชุดเนาะ ฝนตกกั๋นแล้วเปียะ แม่บุญผัน สบเตี๊ยะ โมทนากับแม่เน่อ อ่ะ โมทนาสาธุโตย อ่ะ เจ้า ไหว้สาเจ้า เจริญพร แม่ต่อมา แม่ใจ๋ น้ำรัตน์ อ่ะ แม่ใจ๋ น้ำรัตน์ เจ้า ฟังชัดเจน เจ้า ฝนอ่อยแล้วก่ะ เจ้า ฝนอ่อยน้อยๆ เจ้า น้ำอ่อยบ่หลาย หลับสบาย เจ้า วันตี้ 21 ไปอยู่เนาะ เจ้า ไปเจ้า อ้าว โมทนาแม่ใจ๋โตย อ่ะ เจ้า เจริญพรเหมือนกั๋นเน่อ อ่ะ เจ้า ไหว้สาเจ้า เจ้า เจริญพร แม่อำพร เมืองลี้ เจ้า เจ้า ไหว้สาเจ้า วันตี้ 21 ไปก่อ บ่ได้ไปกับเปิ้นเจ้า เมืองลี้ มันไก๋โตยเนาะ เปิ้นนึกว่าเปิ้นก่ำลัง อันนี้กำลำไยอยู่ไง บ่มีเจ้า ลำไยปี๋เนี้ย วัน ต้าน ก่ำลังได้ฟังแลงนี่บ่ได้เน่อ กู้เตื้อบ่ได้ฟังอ่ะ บ่ได้ฟังตั้งแต่ก่อนอันหล่อเตียนแล้วเจ้า ช่วง อันนี้ฮู้ อ๋อ ก่ำลังดีมาเนาะ เจ้า ได้ดีมาวันนี้เมื่อแลง ส่วนเจ้าก็ยังบ่ได้ยินเตื้อ ยังแควนหน่อย ได้หันก็ได้ยินกั๋นอยู่เนาะ เจ้า ดีใจ๋เจ้าเน่อ เจ้า โมทนากับแม่อำพรเน่อ เจ้า เป๋นก๋ำลัง เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเนาะ เจ้า กราบไหว้สาเจ้า เจริญพร อ่ะ สุดท้ายมาแหมสาย เอ้า 7492 เจริญพร ติดแล้วเน่อ อ้าว 0861875325 เจริญพร แม่ปราณี เวียงหนองล่อง เจริญพร เอาป้อบุญธรรมเหรอ เจริญพร โอ้ ป้อบุญธรรม ถ้าจะปิดรายก๋านนะ โอ้ เมื่อกี้ติดแล้วนั้น ท่านพูดแล้วมันได้ยินไหมครับ อ๋อ เหมือนกั๋น เฮ้ย ตะเพ่ก็บ่ได้ยินเหรอ ได้ยินท่านว่าอันป้ออยู่แล้วก็มันได้ยินตี้วิทยุนะ แล้วมันได้ยินตี้ในโทรศัพท์อะ มันนั่นย่นกั๋นเข้ามาหลาย เป๋นเส้นเป๋นสาย รูปเดี๋ยวนี้ก็มีเข้ามา ย่นแต๊ สายมันย่นเข้ามา ฮับบ่ตัน ใค่มีสักสองเครื่องนะเดี๋ยวนะ มันขึ้นแป้นเนี่ย ยั่วไป ยั่วไป ขึ้นมาใหม่ ยั่วไป ขึ้นมาใหม่น่ะ ป้อคือเฝ้า ฟังเข้าใจ๋ดีเนาะ ครับผม ครับ สวัสดีครับ วันนี้ไปตางใดวะเนี่ย วันนี้ก่อนนี่ก๋านต๋ามใก้ๆ บ้านเนี่ยครับ ฝนอ่อยแล้วครับเนี่ยนะ เออ ตกเมื่อแลงนี่สัก 6 โมงเกิ่งเนี่ย ยังแควนหน่อยเนาะวันนี้เนาะ ตกหนัก ตกจะหนักอะ ตางเพ่มันอ่อยมิดมอดมิดมอดวันค่ำอะ มันบ่ตกนะ อ๋อ ลมปิ๋วไปหมด ไปตางเวียงป่าเป้าปู้นน่ะ มาแล้ว มาแล้ว อ้าว โมทนาเป๋นก๋ำลังใจ๋หื้อป้อบุญธรรมเน่อ ครับ จะ ก๋ำลังใจ๋ท่านเน่อ เจริญพรเนาะ อ้าว สายสุดท้าย ป้อ เจริญพร ป้อบุญตัน ป้อบุญตันป่าไร่ น่ะ เยาะ เยาะ เยาะไปอะ สายนักลงไปอะ อ้าว ก๋ำลังใจ๋หื้อป้อตวยเน่อ โมทนาตวย อ่ะ ว่าโมทนา อ่ะ เจริญพร ป้อครูดิเรก เจริญพร ติดแล้วเน่อ ป้อครูดิเรก บ่ได้ยินเสียง อ้าว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนมาแล้วเนาะ แหมสาย เอ้า 5865 เจริญพร โอ้ แม่ปราณี เจ้า ฟังอยู่ ฟังเมื่อเจ๊าละ ฟังเข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดี ฝนตกเน่อ ได้ 3 วันมาละ โอ้ ยังแควนเป๋นตี้ขอย บ่มาพกมาตางเพ่พ่องนะ แลงนี่ก็ตก เย็นแล้ว เย็นแล้ว หลับสบายแล้ววันนี้เนาะ มันอ่อยมิดมอดมิดมอดไหม ฮะ อ๋อ มีน้อยๆ เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เป๋น เจ้าเด้อ เจริญ เจ้า สุดท้าย สุดท้ายละ เออ ใจ๋นักเต้นนั่นแหละ ก็แม่ก็รอว่าหมู่สายไก่เข้า มันเข้ามานักแต๊ นะ มาสองสาย แม่อาย แม่เอย มันก็บ่มาเนาะ แม่ก็ฟังอันนี้แหละ ใช่ เป๋นแม่อายสะอื้น ก็เลยว่า เออ แม่สายไก่มันเข้าไปดูเปิ้นเนาะ เปิ้นอยู่ไก๋ ถ้ามาหาก็ฮ้องหาเปิ้นนั่นน่ะเนาะ นั่นเนาะ เออ ก็ได้สายไก่เข้าลูกลูก นะ นะ หมด ก็เลยโทรไปสายอยู่ได้เนี่ย ต้องกดแต๊กดว่าได้มาเดียวเนี่ย เจ้า โมทนากับแม่ เจริญพรเนาะ เจ้า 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 แม่คำล่า เจริญพร เจริญพร เจเจ โอ้ จื้อเจ้า ก๋ำลังใจ๋สุดท้ายพอดีเนาะ ครับ แล้วกั๋น โมทนา อ่ะ เจเจ ปากตังเจริญคนสุดท้าย เอาละ ญาติโยมสาธุชน ต้านผู้ฟังตังหลาย ทุกสายทุกเสียงตี้โทรเข้ามาก็ขออนุโมทนากับทุกคนทุกท่านเน่อ ตี้โทรเข้ามาตั้งแต่ละคนแต่ละท่าน ตั้งแต่สายแม่เจนจีรา แม่จงดี แม่คำมูล ศพลี แม่บุญ โป่งเหนือ คุณหนึ่ง จอมทอง แม่จันทร์ฟอง วังเหนือ แม่เรือน แสนตอ แม่หลวงสายฝน แม่ปราณี มณีจร คงคานิมิตร อันนี้อำเภอฝาง แม่อวน กิติลังกา แม่แสงทอง บ้านปางดอกคำใต้ โยมแม่น้อยนะ โยมแม่ตุ๊ โยมแม่สายพิณ แม่น้อย สุขสบาย แม่ติ๊บ ทัดทาน อันนี้เปิ้นสายต๋าพิการ เปิ้นก็ยังโทรมา 2011 เนาะ แม่ศรีทร แม่บุญ ไล่บน ตักสายพิษ กับแม่หลวงปัน ต้าโจกเนาะ แม่ศรีพันธ์ บ้านโฮ่งหลวง แม่บุญปัน ศพเตี้ย แม่ใจ๋ น้ำรัตน์ แม่อำพร เมืองลี้ ป้อบุญธรรม โป่งหนอง ป้อบุญตัน ป่าไร่นะ แล้วก็แม่ปราณี เวียงหนองล่อง สุดท้ายอ้ายเจเจเนาะ ได้ตั้งใจ๋โทรกั๋นมา แต่ละสาย แต่ละเสียง แต่ละจิตใจ๋ใสศรัทธาต้านตังหลาย ได้หื้อก๋ำลังใจ๋แก่พระเจ้าพระสงฆ์ทุกรูปทุกต๋น บุญใดกุศลใดอันเป๋นสัมมาปฏิบัติ วัตตจริยาจุ่งอวยหน้าเป๋นตบะเดชะ เป๋นพลวะปัจจัย เป๋นอุปนิสัยนำส่ง หื้อญาติโยมสาธุชนได้ยินได้ฟังน้อมไปเป๋นข้อเตือนจิต สะกิดใจ๋จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจังกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมเอิ้นเจริญพรญาติโยมฮ่วมกิ๋นฮ่วมตานวันตี้ 21 ณ วัดแม่อายหลวง จุดตี้ 1 วัดสะหลีบุญเรือง อำเภอฝาง และก็วัดป่าไม้แดง อำเภอชัยปราการ เก้าวัด เก้า สามจุด ในปี๋ 2562 มีโอกาสมีจังหวะไปกิ๋นไปตานพร้อมกั๋นเน่อ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ต๋ายตี้สุดนี้ ขอเจริญปอน อนุโมทนา